এত বড় উগ্গা আল্লাহর ওলি, যেবার শানর মইধ্যে ইমাম শেরে বাংলা হুজুরে লেইক্কে দে। এই শোন, অনরা তো শেরে বাংলা হুজুররে ন দেহ, দেইক্কে দে এডিল্যা দুয়া উগ্গা বুড়ো এডে আছে নাকি যেন। অনে দেইক্কো না? বইয়ো। আর এডে যারা বইস্যো কেউ ন দেহ শেরে বাংলা হুজুররে। এই শোন। در مدح پیشوائے عارفاں، আরেফিন অলর ভিতরে মুক্তাদা, অর্থাৎ আগর কাতারত আরেফা, যেন অনরা সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি ন হঅ না, এই ফার্সি ভাষা, এবার আরবিও, پیشوائے عارفاں، مقتدائے زاہداں۔ জাহেদা মানে এবাদত বন্দি গইত্তে গইত্তে, রিয়াজত গইত্তে গইত্তে যারা খোদারে ফাইয়ে, ইতারার পেশ মুক্তাদা। مشہورِ دوراں, অনরা আজিয়া হইত ন ফারন, যে সমত হুজুর জীবিত আছিল, এই সমত মনসা গোডা এরিয়ার মানুষ মনসার হুজুররে চিন্নে দে, মনসার ফটিয়া মনসার হুজুররে চিন্নে দে, এতাল্লা ইবার নামে মনসা টেক, ইবার নামে মনসা চমনি, মনসা স্কুল, মনসা মাদ্রাসা, মনসা কলেজ, বেগ্গিন হযরত মনসা অলিয়ার নামে অইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। কিন্তু আঁরা অনরা ফারাইল্যা অলে ন চিনি, ইবারে গোফন গরি রাক্কি। صاحبِ کشف و کرامت। ইবা বলে কশফ খোলা। হনে কি গরের হইত দিত। معدنِ فیوضات। মাদন হয় দে খাজানা, খাজানা। যেবার দরবারত্তুন হামিশা ফয়েজ জারি থাকে বুলি হর, সুবহানাল্লাহ। ইন ইমাম শেরে বাংলার মতো ব্যক্তি হদ্দে, যেন তেন ব্যক্তি ন। و کمالات۔ آبادِ کونندا না, জাগাইনর নাম কুনন্দা না? ইয়া কুনন্দা না ইবার নাম? মনসা। মনসা, মৌজায়ে মনসা। না, না। আবাদে কুনন্দা। অনে এবারত শোন না। জাগাইনর নাম ফুরানা আমলত কুনন্দা আছিল। আবাদ কুনন্দায়ে। হ্যাঁ। মৌজায়ে। ইয়ার ফর আইছে মৌজায়ে মনসা। মনসা মৌজাকে আবাদ। হ্যাঁ, এই মনসা, ফটিয়া। হযরত শাহ মনসা বাসিন্দায়ে আঁ, এ দেশর বাসিন্দা আছিল, আবার আরব দেশত্তুন ন আইয়ে। ইতে এ দেশর বাসিন্দা। আচ্ছা, তের হনো বংশধর নাই নি? নাই। নাই। হ্যাঁ। মনসা চাটগামী আলাইহি রহমতুল বারি। ইয়ান হুজুরর শানর মাঝে ইমাম শেরে বাংলা হুজুরে তাহনিয়া নামা লেইক্কে দে, তাহনিয়া। হ্যাঁ, দেওয়ানে আজিজত। مرحبا صد مرحبا صد مرحبا صد مرحبا، بہر آں منشائے امام الاولیاء صد مرحبا۔ ইমামুল আউলিয়া হদ্দে ইবারে। শুধু আউলিয়া ন। শেরে বাংলা হুজুরে কেয়ারে ফাম ফুটি ন দে। যার যেদ্দুর হক এদ্দুর লেইক্কে দে। ইবারে ওর বাড়ির দামারে, আঁরার বাড়ির ঢাকে, শেরে বাংলা হুজুরর শ্বশুর, মাওলানা আব্দুর রাজ্জাক সাব। ইবা বুলবুলি চাটগাম। বেশাবেশি গলা সুন্দর। 1 মাইল ফইয্যন্ত গলার আওয়াজ যাইতো মাইক ছাড়া। ইবারে হুজুরে কশফ কারামত ন হয়, ইমামুল আউলিয়া ন হয়, শুধু ওয়াইজিন হইয়ে দে, বুলবুলে চাটগাম, ফখরুল ওয়াইজিন। ইবা চাইলে শ্বশুররে এক্কানা বাড়াই তাড়াই হইত ন ফাইত্তো না? আল্লাহর অলি অলে তো মিথ্যা কথা ন হয়। আল্লাহর অলি অলে মিথ্যা কথা হয় না? معدنِ کشف و کرامت، صاحبِ عرفاناں، سوئے اسمش گشت منسوبِ موضعِ منشا۔ دا اندر آں منشا آبادانی، روضۂ پر نورِ او۔ এডে ইবার রওজা শরীফ আছে হদ্দে। কিন্তু অনরা দেইখতে লাইগন দে এক্কান মাটি, উসল্লে মিক্কা এক্কান মাটি, ফইজ্জা ফরিষ্কার অই থাকে। ইবার রওজা শরীফ এডে ভুতুর। روضۂ پر نورِ او، مردِ ما بر فیض باشندہ دائم از ذاتِ او۔ ইবার ফয়েজ এই মনসাবাসী অলে ফার। এডে দেখিবেন দে, করোনায় বেশি মানুষ মারা যাইতো ন যদি চিনে। এডে অলৌটা কলেরা আইয়েরে মাইনষরে ধ্বংস গইত্তো ন, যদি হুজুররে চিন্নে দে অয়। সুবহানাল্লাহ। تربتش را باغ جنت سزائے ای رب جہاں۔ استجب یا رب طفیل سرور پیغمبراں۔ আল্লার হাছে দোয়া গরেদ্দে শেরে বাংলা হুজুরে, আল্লাহ তুঁই তান রওজা পাকরে জন্নতর নকশা বানাই দঅ আল্লাহ। এবং তের ফয়ুজাত পেয়ারা রসুলর উসিলায় জারি রাখো, বড় গরি কঅ সুবহানাল্লাহ। نام ناظم گر تو خواہی شیر بنگلہ بداں، منکران اولیا را سیف برا بے گماں۔ হদে ভাইয়া, আঁই শেরে বাংলা হইদ্দি, যারা অলি আল্লার লয় বেয়াদবি গরিবে, যারা অলি আল্লার শানত গুস্তাখি গরিবে, তোঁয়ারাল্লা মনে গরিবা দে, আঁই শেরে বাংলা খোলা তরোয়ার, খোলা তলোয়ার, তলোয়ার খুলিবার টাইম দিতাম ন। তার মানি হুজুরের বদদোয়ায় খুব দ্রুত ধ্বংস অই যাইবো। বড় ব্যবসায়ী অইলেও রাস্তার ফরি যাইবো। ওয়াবি অলর মুনাজাতর মধ্যে খোদার কসম গরি যাইছো, তার সওয়াব রসানি নাই। ইতারা না তুলতে হইবো দে, খোদা আঁরারে কুত্তা দিও, গঞ্জি দিও, লুঙ্গি দিও, আগে দে আন্ডারওয়্যার গো দিতে হো। বুঝছো? সওয়াব রসানি ইতারাত্তে নাই। আর আঁরা সুন্নি অলত্তে ইসালে সওয়াব হয়, ইসালে সওয়াব। সওয়াব রসানি গরো। দুশমনে রসুলর মাইয়াফুয়া ঘরে ঘরে আনি ঠেলাই ফেলাই দে সুন্নি অলর এডে। ইনরে জি শিখাই দিয়ে দে ওরে বাফে। অ ঝি, নাজায়েজ বুলি ন কইস, ফিডর আড্ডি লারি ফেলাইবো। তো কি কবে? তওবা, 4 দিনে কেনে খায়, আঁরা ন খাই, শক লাগে, অবুক তওবা। আস্তে আস্তে কুল্লারি দিস। কুল্লারি দিস। তে 4 দিনের জাগাত 5 দিনে গরে সুন্নি অলে। নাম দে দে 4 দিনে। আচ্ছা, আচ্ছা, যারা তেলম আছে, ইতারা গরে দে 4 দিনে। আর কিন্তু বউর কথা উনিয়েরে গরে দে 5 দিনে। কিন্তু 5 দিনের মধ্যে কোনো সওয়াব নেই। তাই উগ্গুরে কই যাচ্ছে, তোরার লাই কিছু নাই কিতাবত। এনকা, আঁরা তো কিতাবত বহুত কিছু পাই। হদে ভাইয়া, আঁরার মাথা ও সতাড়ে কিছু আছে? চাইদে এডো কিছু নাই, আসা ফেলি। হদে আঁরার ইসলামত কিছু নাই দে। ইয়ানর পরিচয় অইল দে আঁরার মাথা, মাথা, মাথা। আচ্ছা, হদে তোরা এত নাইত হড়ে ফস? হদে নাইত ন লাগে। আরে উগ্গুরে উগ্গুয়া আসা ফেলে, ট্রেনিং আছে। উগ্গুরে উগ্গুয়া আসা ফেলিম। শুক্রবার দিন ফজরত ফইর ফের খালা গরি ফেলিম, উদা আসাইম দে। তা হদে নাইত ছাড়া তো অন্য কে আসাইলে ফোরায়। হদে আঁরার চামড়া ইন গন্ডারর চামড়ার ডোল, এডে ফোরানি নাই। বিলেট আসমান দিলেও ফোরাইতো ন। দুশমনে রসুল অল বেগ্গিন তুলি দিবার লাইগ্যে দে, বেগ্গিন। গাইল দিয়ে কইবো দে। কিয়র গাইল দিয়ে? আঁই কি আরে খানকির ফড় কিনে? তো গাইল কিয়র? আঁই গুনাহগার, নাখাঞ্জার, নাচিজ, নালায়েক। আল্লাহর দরবারত অফুরন্ত শুকর আদায় গরির। একজন মকবুল আল্লাহর ওলি, ইমাম শেরে বাংলা হুজুরে যেবারে ইমামুল আউলিয়া কই এবং কাশফুল কেরামত কই, যেবার ফয়ুজাত এখনো জারি, তা কিয়ামত পর্যন্ত জারি বুলি কই, যদিও বা মাজার ন অয়, গম্বুজ ন অয়, অপরিচিত জাগার মতো এক্কান জঙ্গলি জাগাত শুরু অইয়ে। ইবারে শেরে বাংলা হুজুরে বেলায়েতে খিজিরি দিয়েরে, বেলায়েতর নজরে ইবার মকাম হদ্দুর আছিল, ইয়ান সীমানা গরি দি দেওয়ানে আজিজ লিখি দে, এডে এই কিতাব ইবার ভিতরে অনে আঁই সুযোগ সাপেক্ষে কইয়ুম। এডিল্লা একজন মকবুল ওলির এই ওরস শরীফত আঁই গুনাহগার উপস্থিত অইত ফাজ্জি, আল্লাহ গরাইয়ে। অনরাও সারাদিন ব্যস্ততার ভিতরে আছিলেন, আবার আরামর বিছানা ত্যাগ গরি, মূল্যবান ঘুমরে তরক গরি, কিছুক্ষণ আল্লাহর পেয়ারা রসুলর ভালোবাসা, অলি আল্লাহর ভালোবাসা অন্তর লইয়েরে, আর ঠান্ডা জমিনত চেট্টা ফরি বই গিয়ুন। খোদাওয়ান্দে করিম অনরা প্রত্যেকর আসা যাওয়ারে কবুল আর মঞ্জুর গরুক, আমিন। আজিয়ার এই নুরানি, ইমানি, ইরফানি মাহফিল উভয় জগতত আল্লাহ আঁরাল্লাই নাজাতর উসিলা গরি দউক, আমিন। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ পড়িবাল্লাই তৌফিক দান গরুক, আমিন। যেবায় যেতুক্কুন টাকা ফইসা দিয়ন, 1 টিঁয়া অইতে লাখ টিঁয়ার শরিক শামিল অইয়ন, অনরার টাকা ফইসার ভিতরে আল্লাহ অফুরন্ত বরকত দান গরুক, আমিন। কোরআন শরীফত্তুন উগ্গা সূরা তেলাওয়াত গইজ্জি দে। ইয়াত্তুন বাইট্টা সূরা আর কোরআন শরীফত নাই। তিন আয়াত বিশিষ্ট উগ্গা সূরা, যেবার নাম সূরায়ে কাউসার। আঁরা হই দে ইন্না আতাইনা। একবারে বাইট্টা। জরবুল মিসাল। গোডা কোরআন শরীফত কি বাইট্টা সূরার দৃষ্টান্ত দিলে ইবেই। এই সূরা উগ্গা কিল্লাই নাজিল অইল, হন ঘটনারে কেন্দ্র গরি নাজিল অইল? এডিল্যা এক্কান ঘটনা ন আছে না? এইয়ানরে হয় দে শানে নুজুল। যে ঘটনারে কেন্দ্র গরি এই আয়াত নাজিল অইয়ে, ইবারে হয় দে শানে নুজুল। আল্লাহর পেয়ারা রসুলর প্রথম বিবির ঘরত তিন্নো মরত ফই, চারগো মাইয়াফই। মরত ফোয়া বরগোর নাম অইলদে সৈয়দনা কাসেম রাদিয়াল্লাহু তাআলা। ইয়ার ফরগোর নাম অইলদে সৈয়দনা তৈয়ব রাদিয়াল্লাহু তাআলা। ইয়ার ফরগোর নাম অইলদে সৈয়দনা তাহের রাদিয়াল্লাহু তাআলা। এই তিন ছেলে রসুলে পাকর মা খাদিজার ঘরত্তুন অইয়ে। চারগো মাইয়াফই, বরগোর নাম অইলদে সৈয়দা জৈনব রাদিয়াল্লাহু তাআলা আনহা। ইয়ার ফরগো সৈয়দা উম্মে কুলসুম রাদিয়াল্লাহু তাআলা আনহা। ইয়ার ফরগো সৈয়দা রোকেয়া রাদিয়াল্লাহু তাআলা আনহা। 4 নম্বরগো অইলদে খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। এই চারগো মাইয়াফোয়া হুজুররে আল্লায় দিয়ে দে ফইল্লার ঘরত। তিন্নো মরত ফোয়া। মদিনা শরীফ হিজরত গরনর ফরে মারিয়া কিবতিয়া রাদিয়াল্লাহু তাআলা আনহার ঘরত্তুন আরগো মরত ফোয়া অইয়ে। ইবার নাম সৈয়দনা ইব্রাহিম। তা আল্লাহর কি মর্জি, হুজুরর চাইরুয়া ছেলে শিশু অবস্থার মইধ্যে এন্তেকাল অইয়ে। শিশু মানে আতফাল যারে হয়, বালক ন অই, নাবালক অবস্থাত হুজুরর চাইরুয়া মরত ফোয়া এন্তেকাল অইয়ে। কেন ইন্না লিল্লাহ হন। তে হুজুরে সৈয়দনা ইব্রাহিমর কবরত বইয়েরে জন্নতুল বকি শরীফর ভিতরে হাঁদের, হাঁদের। তই বা যাত্তার ফোয়াল্লাই তেত্তাত্তে ফেট ন ফরে না? নবীর ফোয়াল্লাই নবীত্তু ফরে, অলির ফোয়াল্লাই অলিত্তু ফরে, অনর ফোয়াল্লাই অনত্তু ফরে। চট্টগ্রামর মানুষ উগ্গা হতা হয় কি? হয়তো বা আফর হোনা বেঙ্গর ফোনা, যাত্তার আঙ্গে তাত্তা সোনা। বেগ্গুনত্তু ফেট ফরে। তো হুজুরে বই বইয়েরে জিয়ারত গরের, হাঁদর। হডে? জন্নতুল বকি শরীফর ভিতরে। বকি শরীফর ভিতরে। তইলে হুজুর মসজিদে নববীত্তুন নামাজ ফরি ফজরত ইয়া জিয়ারতত গিয়ে দে। হডে গিয়ে দে? তে আঁরা তো জিয়ারতত যাই দে, বউত জনে উল্টা পাল্টা অপব্যাখ্যা দে। হ্যাঁ, এই মসজিদর হাদিস গনিয়েরে জিয়ারতত ঢুকাই দে। মসজিদর উগ্গা হাদিস শরীফ আছে, لا تشد الرحال إلا ثلاثة المساجد। তোঁয়ারা তিন্নান মসজিদ ছাড়া সোয়াব বেশ ফাইবাল্লাই অইন্য হনো মসজিদত ন যাইয়ো। তার মানে সোয়াব বেশ ফাইবা দে হারাম শরীফত, সোয়াব বেশ ফাইবা দে মসজিদে নববীত, সোয়াব বেশি ফাইবা দে বাইতুল মুকাদ্দাসত। এই তিন্নান ছাড়া অইন্যান্য মসজিদ সোয়াবর বেলায় বরাবর। সোয়াবর বেলায় কি? বরাবর। তই আঁরার এডে বউত কে বরাতর নমাজ আইলে জমিয়তুল ফালাহ যাগই। কদরর নামাজ আইলে জমিয়তুল ফালাহ যাগই, জামে মসজিদত যাগই। মহল্লার জুমা মসজিদরে বাদ দি ফেলি। মহল্লার জুমা মসজিদ ইয়ান যদি অকফকৃতভাবে শুদ্ধ অই দে অয়, তইলে ইয়ানর যে সোয়াব, জামে মসজিদত গিয়ে দে ইয়ে সওয়াব। বরঞ্চ সমাজর জুমা মসজিদরে বাদ দিয়েরে সওয়াব বেশি ফাইবার নিয়তে যদি আরেক্কানত যন, সওয়াব টোটালি অইতো ন। মসজিদরে ফিছ দিয়ন দে। আচ্ছা। হ্যাঁ, অনে শাহ আমানতর মাজারত জিয়ারত গরিবেল্লাই নিইলন ঘরত্তুন। তে ইয়ানদি জিয়ারত গইত্তে গইত্তে জুমার টাইম অই গিয়ে। এহন অনে ইয়ানদি জুমা আদায় গরিত ফাইরবেন। কারণ অনে জুমার লাই ন যন। অনে গেইন দে জিয়ারতর লাই। অনে কিল্লাই গেইন দে? তে টাইম অই গিয়ে দে ইয়ানদি জুমা ফরি ফেলাইন দে। তে এতাল্লাই জিয়ারতর লাই যাইবেল্লাই খাজা শাহর দরবারত যাইত ফাইরবেন, জিয়ারতর লাই গাউসে পাকর মাজারত যাইত ফাইরবেন, জিয়ারতর লাই অনে যেডে মনে হয় এডে যাইত ফাইরবেন। এনকি অনর বাফর বাড়ি নোয়াখালী, অনে এডে অবস্থান লইয়ন। তে অনত্তে ফেট ফুইজ্জে দে, ইদি চান্দে জিয়ারতর লাই গেইয়ন। হদে অনে ঘরত্তুন বাইর অইয়ন দে এত্তে দুয়া ফেরেস্তা নুরানি ফর বিছাই অনরে লই লইয়ে নোয়াখালী যাই, জিয়ারত সিয়ারত গরাই, এক মাস থাকি, বাড়িত যতদিন ন ফিরন, এতদিন অনে ফেরেস্তা অলর ফাগুরুর আছন এবং ফেরেস্তা অলে অনর লাই গুনাহ মাফ চার। বড় গরি হও সুবহান। তইলে জিয়ারতত যন জায়েজ আছে না? হদিন বাদে, জায়েজ বাদে নলা কাডি ফেলাইবো। চিন্তা ভাবনা গরি ন চলিলে, ইক্কা যর বুলি হইলে নলা কাডি ফেলাইবো। যেডে কবরত্তুন তুলি ফুরি ফেলাইত্তারে, এডে জিয়ারতত যাইতে দিবো না? সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। ইন হতা খেয়াল গইজ্জন। জিয়ারতত এতাইন ফজিলত। মেশকাতর মইধ্যে বাবু জিয়ারতুল কুবুর উগ্গা অধ্যায় আছে। ইন বুখারী মুসলিমত আছে। এত্তুন আইন্নি দেরি। বাবু জিয়ারতুল কুবুর। কবর জিয়ারত গরন। তে হুজুরে যেত্তে এন্দি বউবে জিয়ারত গরের, হাঁদের। তে এক মুনাফেক এত্তে জন্নতুল বকি শরীফত চারিদিকে দেওয়াল লমাইবো। 1500 বছর আগর হতা। তে এক মুনাফেক ইন্দি যার। যারিয়র তার দলর মইধ্যে যাইয়েরে ফুইচ্চে গই, তার দলত। তো ফুছার লদ্দে, আস ইবনে ওয়াইল, তুই হত্তুন আইয়দ্দে? তই আস ইবনে ওয়াইলে কিছু কি বিশ্রী ভাষা হর, হদে আটকুট্টে, দুম্বরি দা, লেজকাডা, বেনসলর দরবারত্তুন আইদ্দি। ইয়া নবীরে গাইল দিয়ে না ন দে? আটকুট্টে হইয়ে। আটকুট্টে। আঁরার দেশত তো ফোয়াছা ন বাঁচিলে ইনরে বউত কি আটকুট্টে হয়। কিন্তু ইয়ান ইবে উনুফান হইলে বদদোয়া অইবো। কিয়া? ইবেত্তে এক তো অন্তরত জ্বালা, ফুজ্জি ন বাঁচের। এডে আঁই এডে রুদি জ্বালা দিয়ন না, শরীয়তে নাজায়েজ হইয়ে। কিন্তু বউত কিয়া হদে, হবুক ইবার হোলত মইধ্যে ফোয়াছা ন দিস, ইবেত্তে ফুজ্জি ন বাঁচে, ইবে আটকুট্টে। ইনে দে গেরামর হদিন কুসংস্কার। এইল্লা হতা ন হইয়ো। ইবারে জ্বালার উঅর জ্বালা ন দিয়ো। তে যহন আটকুট্টে হইয়ে, হেজাজবাসী, মক্কাবাসী উগ্গুয়া এন্দি আছিল। ইবে বলে ঠাস গরি ডাব্বাত্তুন তলোয়ার খুলি ফেলিয়ে। এই কমবখত আঁর নবীরে গাইল দিয়ে দে বেয়াদব, তারে আঁই হাডি ফেলাইয়ুম, টুকরা গরি ফেলাইয়ুম, দিয়ে দুঁর। টুকরা গরি ফেলাই দিয়ে দুঁর। উমা দেখের দে, হাছাহাছি গেইয়র, প্রায় 200-র মতো তলোয়ার ডাব্বাত্তুন খুলিয়েরে উয়া গরি রাইক্কে ইতারা, ইতার সঙ্গী অলে। তে ইবে চিন্তা গইল্লো দে, আঁই যেত্তে মরইন্যা, আঁই 210 জন হাডি ফেলাইত ফাইজ্জুম। ইয়ার ফরে তো ইতারা আঁরে হাডি ফেলাইবো। তে হাডাহাডি অই গেলে, ইয়ে ফুরাই গেল, ইয়ে ঘটনা। হদে এন এক্কান ঘটনা ঘটাইয়ুম যে কিয়ামত ফইজ্জন্ত ইয়ান যেন জারি থাকে। বড় গরি হও সুবহান। তহন তে ডাব্বার ভুতর তলোয়ার ভরি, গুসারে হজম গরি ফিছে আই ফেলি। আইয়েরে রসুলে পাকরে তোয়ার, তোয়াতে, তোয়াতে, তোয়াতে খবর ফাইয়ে দে, এহনো রসুল জন্নতুল বকি শরীফর ভিতরে জিয়ারতত আছে। তার মানে আঁরার ডইল্যা 2-4-10 মিনিটর জিয়ারত নবী ন গইত্তো, আমার নবীয়ে দীর্ঘক্ষণ জিয়ারত গইত্তো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, হায়াতুন নবী। দীর্ঘক্ষণ জিয়ারত গইত্তো আঁর নবী। জিয়ারতত গেলে এক্কানা সময় দিয়ুম। সূরা ইয়াসিন ফরিবেন। একবার সূরা ইয়াসিন তেলাওয়াত গইল্লে বলে 40 খতম কোরআনর সওয়াব আদায় অয়। তফসিরে জালালাইন শরীফত আছে দে। এই বয়জাবিত এবারত ইয়ান আইন্যে। হদে, لكل شيء قلب واحدة। গাছত্তো এক্কান কলব আছে, নইলে জিন্দা কেনে রইল? হদে প্রত্যেক জিনিসত্তো এক্কান কলব আছে। তই, وقلب القرآن سورة يس। কোরআনর কলব অইলদে বলে সূরা ইয়াসিন শরীফ। এতাল্লাই জিয়ারতত যাইয়েরে যদি সময় থাকে, বইয়েরে কিনি সূরা ইয়াসিন শরীফ তেলাওয়াত গরিবেন। এত বড় উগ্গা আল্লাহর ওলি, যেবার শানর মইধ্যে ইমাম শেরে বাংলা হুজুরে লেইক্কে দে। এই শোন, অনরা তো শেরে বাংলা হুজুররে ন দেখো, দেইক্কে দে এডিল্যা দুয়া উগ্গা বুড়ো এডে আছে নি কি যেন। অনে দেইক্কো না? বইয়ো। আর এডে যারা বইস্যো কেউ ন দেখো শেরে বাংলা হুজুররে? এই শোন। در مدح پیشوائے عارفاں, আরেফিন অলর ভিতরে মুক্তাদা, অর্থাৎ আগর কাতারত আরেফা, যেন অনরা সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি ন হঅ না, এই ফার্সি ভাষা, এবার আরবিও, پیشوائے عارفاں، مقتدائے زاہداں۔ জাহেদা মানে এবাদত বন্দি গইত্তে গইত্তে, রিয়াজত গইত্তে গইত্তে যারা খোদারে ফাইয়ে, ইতারার পেশ মুক্তাদা। مشہورِ دوراں, অনরা আজিয়া হইত ন ফারন, যে সমত হুজুর জীবিত আছিল, এই সমত মনসা গোডা এরিয়ার মানুষ মনসার হুজুররে চিন্নে দে, মনসার ফটিয়া, মনসার হুজুররে চিন্নে দে। এতাল্লাই ইবার নামে মনসা টেক, ইবার নামে মনসা চমুহনি, মনসা স্কুল, মনসা মাদ্রাসা, মনসা কলেজ, বেগ্গিন হযরত মনসা অলিয়ার নামে অইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। কিন্তু আঁরা অনরা ফারাইল্যা অলে ন চিনি, ইবারে গোফন গরি রাক্কি। সাহেবে কশফ কেরামত। ইবা বলে কশফ খোলা। হনে কি গরের হইত দিত। মাদনে ফুয়ুজাত। মাদন হয়দে খাজানা, খাজানা। যেবার দরবারত্তুন হামিশা ফয়েজ জারি থাকে বুলি হর, সুবহানাল্লাহ। ইন ইমাম শেরে বাংলার মতো ব্যক্তি হদ্দে, যেন তেন ব্যক্তি ন। ও কামালাত। আবাদে কুনন্দা না, জাগা ইনর নাম কুনন্দা না? ইয়া কুনন্দা না ইবার নাম? কুনন্দা না। ইয়া। মনসা। মনসা, মৌজায়ে মনসা। না, না। আবাদে কুনন্দা। অনে এবারত শোন না। জাগা ইয়ানর নাম ফুরানা আমলত কুনন্দা আছিল। আবাদ কুনন্দায়ে। হ্যাঁ। মৌজায়ে মনসা। ইয়ার ফর আইছে মৌজায়ে মনসা। মনসা মৌজাকে আবাদ। হ্যাঁ। এই মনসা, ফটিয়া। হযরত শাহ মনসা বাসিন্দায়ে আঁ, এ দেশর বাসিন্দা আছিল, আবার আরব দেশত্তুন ন আইয়ে। ইতে এ দেশর বাসিন্দা। আচ্ছা, তের হনো বংশধর নাই নি? নাই। নাই। হ্যাঁ। মনসা চাটগামী আলাইহির রহমতুল বারি। ইয়ান হুজুরর শানর মাঝে ইমাম শেরে বাংলা হুজুরে তাহনিয়া নামা লেইক্কে দে, তাহনিয়া। হ্যাঁ, দেওয়ানে আজিজত। مرحبا صد مرحبا صد مرحبا صد مرحبا، بہرِ آں منشائے امام الاولیاء صد مرحبا۔ ইমামুল আউলিয়া হদ্দে ইবারে। শুধু আউলিয়া ন। শেরে বাংলা হুজুরে কেয়ারে ফাম ফুটি ন দে। যার যেদ্দুর হক এদ্দুর লেখে দে। ইবার অউর বাড়ি দামারিহাট, আঁরার বাড়ির ঢাকে, শেরে বাংলা হুজুরর শ্বশুর, মৌলা আব্দুর রাজ্জাক সাব। ইবা বুলবুলি চাটগাম। বেশাবেশি গলা সুন্দর। 1 মাইল ফইয্যন্ত গলার আওয়াজ যাইতো মাইক ছাড়া। ইবারে হুজুরে কশফ কেরামত ন হয়, ইমামুল আউলিয়া ন হয়, শুধু ওয়াইজিন হই দে, বুলবুলে চাটগাম, ফখরুল ওয়াইজিন। ইবা চাইলে শ্বশুররে এক্কানা বাড়াই তাড়াই হই ন ফাইত্তো না? আল্লাহর অলি অলে তো মিথ্যা কথা ন হয়। আল্লাহর অলি অলে মিথ্যা কথা হয় না? মাদনে কশফ কেরামত সাহেবে ইরফাঁ দাঁ, সোয়ে ইসমশ گشت منسوب موضع منشا دا، اندر آ منشا بدانی، روضۂ پر نور او۔ এডে ইবে রওজা শরীফ আছে হদ্দে। কিন্তু অনরা দেইক্তা লাইগ্গন দে এক্কান মাটি, উসল্যা মিক্কা এক্কান মাটি, ফইজ্জা ফরিষ্কার অই থাকে। ইবার রওজা শরীফ এডে ভুতুর। روضۂ پر نور او، مرد ما بر فیض باشنده دائم از ذات او۔ ইবার ফয়েজ, এই মনশাবাসী অলে ফার। এডে দেখিবেন দে, করোনায় বেশি মানুষ মারা যাইতো ন যদি চিনে। এডে অলট কলেরা আইয়েরে মাইনষরে ধ্বংস গইত্তো ন, যদি হুজুররে চিনে দে অয়। সুবহানাল্লাহ। تربتش را باغ جنت سجای ای رب جهاں، استجب یا رب طفیل سرور پیغمبراں۔ আল্লাহর হাছে দোয়া গরেদ্দে শেরে বাংলা হুজুরে, আল্লাহ তুঁই তান রওজা পাকরে জন্নতর নকশা বানাই দও আল্লাহ। এবং তের ফয়ুজাত পেয়ারা রসুলর উসিলায় জারি রাখো, বড় গরি কও সুবহানাল্লাহ। نام ناظم گر تو خواهی شیر بنگال بداں، منکران اولیا را سیف برّا بے گماں۔ হদ্দে ভাইয়া, আঁই শেরে বাংলা হইদ্দি, যারা অলি আল্লাহর লয় বেয়াদবি গরিবে, যারা অলি আল্লাহর শানত গুস্তাখি গরিবে, তোঁয়ারাল্লা মনে গরিবা দে, আঁই শেরে বাংলা খোলা তলোয়ার, খোলা তলোয়ার, তলোয়ার খুলিবার টাইম দিতাম ন। তার মানে হুজুরের বদদোয়ায় খুব দ্রুত ধ্বংস অই যাইবো। বড় ব্যবসায়ী অইলেও রাস্তার ফরি যাইবো। এতল্লাই চিনন ফরিবো। জলর ভুতর ফরি লই দে ন চিনর, মাজার নাই দে, কালুশাহর উগ্গা মাজার আছে, কালুশাহ। অনরা গেইয়্যন নি কেউ? না, না। ও, উমাইর হুজুরে নমাজ ফড়াইয়ে দে, কালুশাহর মাজার। অনেকবার গেই। সীতাকুণ্ডু। জি, জি। সলিমপুর ফইজ্জে দে। হ্যাঁ, কালুশাহ। বড় বড় নাতর মাহফিল গইজ্জে। ইবে উগ্গা তুপ্পাইন্যা মিক্কা জাগা, জঙ্গল আছে, আসাম জঙ্গল টঙ্গল আছে, ঢাকদি উগ্গা কুয়া আছে। গুরা মিক্কা 1 ঘন্টা এই মিক্কা ফইর, ইবার তলার মাঝে ফুট নাই, বেগ্গুন বালু। এহন এডে জঙ্গলর ভুতর কুরা গলিলে ফজরত নিরাপদে বারি যে শিয়াল মোয়াফে ন খায়। ইক্কা উজু মাইনষে পেশাব গরিলে মাইনষর শরম জাগা ফুলি যায়গই, টনটনাই ঝনঝনি বারি যায়গই। ইক্কা উজু মাইক বাজাইলে ফাডি যায়গই। হরন ফাডি যায়গই। জাইল্যা অলে সাগরর জাল বাজি গেলে, ইয়ান দিয়া আইয়েরে এই অনর কেরম হয় বাত্তি টাত্তি জ্বলাই দিলে, ইতারা উদ্ধার অই যায়গই। এহন ইতারা এলাকাবাসী অলে হদ্দে, এডে কি আছে? এই জঙ্গলর ভুতর ইমাম শেরে বাংলা ছাড়া আর কিয়া হইত ফাইত্তো ন কিয়া? ইবে কাশফুল কুবুর, ইবে চোখ কাডিলে মেডির ভুতর হন আছে ইবে দেইক্তো। ইবে আহলে কবরর লয় হতা হইতো, ইমাম শেরে বাংলা। তহন ইতারা বেগ্গুন শেরে বাংলা হুজুরর দরবারত আইস্যে। হদ্দে হুজুর, আঁরা আইলে বেইজ্জতিত আছি আঁরা। হুজুরে হত্তন চোখ কাডিতা, হদ্দে উডো। শুক্রবার দিন আঁই আইস্যুম 11টা বাজে। আর টাইমর বেশ কম ন অয়। 11টা বাজে আইস্যুম। তোরা আজিয়া শুক্রবার দিন ফজরত ইক্কা উজু মাইক বাজাইস, মাইক। দেবি দে ফাইট্টু ন উডো। বুইজ্জো? শেরে বাংলা হত্তর অলি। হদ্দে উডো, ফাইট্টু ন। ফজর লত ইক্কা উজু কোরআন শরীফ দিয়েরে মাইক বাজাবি দি। অর্থাৎ কোরআন শরীফ ফড়াবি দি। হুজুর 11টা বাজে গেইয়্যে। গেইয়্যে হর, হুজুর তো উজু থাইক্তো বেশি। হদ্দে বা, কুন্নুত, কুন্নুত? হুজুর, কুন্নুত, কুন্নুত? হদ্দে বা, ইয়ুত, ইয়ুত, ইয়ুত। তোঁয়ারা এক্কে ন আইস্যো, তোঁয়ারা এক্কে থাকো। তে হুজুর যাইয়েরে ইর মাঝে ডাক দিয়ে, আসসালামু আলাইকুম ইয়া ওয়ালিয়াল্লাহ। দেইক্কো নি? ইয়া আহলাল কুবুর ন হয়। আসসালামু আলাইকুম ইয়া ওয়ালিয়াল্লাহ। ভিতরত্তুন আওয়াজ আইস্যে দে, 40 ফুট দূরে মাইনষে উনের, ওয়া আলাইকুমুস সালাম ইয়া ইমাম শেরে বাংলা। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। হুজুর, অনর ইসিম শরীফ কি? হদ্দে আঁর নাম কালুর শাহ রহমতুল্লাহ আলাইহি। হুজুর, অনর বাড়ি? হদ্দে আঁর বাড়ি মুলকে ইয়মনত। তই হুজুর, অনে এ দেশত হঁত্তে আইস্যন? হদ্দে মুঘল সাম্রাজ্যর আমলত ব্যবসায়ী অলর জাসুস গরিয়েরে ইসলাম প্রচার গরিবাল্লা আইস্যি। তই হুজুর, অনে এন্তেকাল হন্দিন অইয়ন? হদ্দে মহরমর 8 তারিখ। ইয়া বেয়াগ্গিন লই ন ফেলি গুরগাট্টা শেরে বাংলা হুজুরে। তে হদ্দে হুজুর, মহরমর 8 তারিখ, আঁরা অনল্লা এক্কানা ওরস ফাতিয়া গইত্তাম চাইদ্দি, এজাজত আছে নি? হদ্দে আঁই তো ফুজ্জি বেয়াগ্গুন রাখি আইস্যি, আর ওলি ওয়ারিশ নসল বেয়াগ্গুন এ দেশত রাখি আইস্যি। এ দেশর মাইনষরে বুকুত লই, তে এ দেশর মাইনষে যদি আঁরার লই এড়িল্লা এক্কান নুরানি সম্পর্ক রাখে, তারা ভাতে ফানি কুলা খাইত ফারিবো, তারার ফুজ্জি উচ্চ শিক্ষিত অইবো, তারা বড় বড় ব্যবসায়ী অইবো, ধন দৌলতে ভরি যাইবো, তারার ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো। বড় গরি হঅ সুবহানাল্লাহ। ইমাম শেরে বাংলা হুজুর আস্তে গরি মুনাজাত গরি আইস্যে দে, তো চোখ দুনুয়া লাল। এতন হতা হইয়ে দে খবরআলার লই। আর উগ্গা শেরে বাংলা ফাইবা না? খবরআলার লই হতা হইয়ে যে। তো হদ্দে বা তোঁয়ারা বাইগ্গিত্তে, ও ফারাইল্যা, তোঁয়ারা বাইগ্গিত্তে। ইবার মকাম বউত উঅরে। কুতুব বুলি হইয়ে। হদ্দে ইবার মকাম বউত উঅরে। ইবা তোঁয়ারার এডে আইয়েরে রইয়ে জঙ্গলর ভুতর। এই জঙ্গলত রইয়ে দেরি। এই কুয়া ইবার মইধ্যে হুজুর উজু বানাই নামাজ ফইত্তো। তলার মইধ্যে বালু ছাড়া ফুট নাই। হদ্দে বা, তোঁয়ারা বড় বাইগ্গিত্তে। তোঁয়ারা মহরমর 8 তারিখ কিন্তু ওরস গরিবে। তোঁয়ারা এলাকা ইয়ান স্বর্ণ অই যাইবো, স্বর্ণ। তখন বাজি, ইতারা ফইল্লার বছর ছোডখাডো গরি যেদ্দুর ফাইজ্যে ওরসর ব্যবস্থা গইজ্যে, প্যান্ডেল ট্যান্ডেল গইজ্যে, বুইজ্যন নি? মইষ জরাইয়ে, হুজুর দঅত দিয়ে, আতিক্কা এক তুয়ান আইল দি, তুয়ান ইয়ে দে ঝরে, প্যান্ডেল ট্যান্ডেল ফাড়ি তন্ন মন্ন গরি ফেলাইয়ে, ডেগর ভুতর ফানি গলি গিয়ে গই। তারা হতাশ অই গেল। তো ইতারা চিন্তা গইল্যো দে, ঝড়-টড় গিয়ে গই, আবার সাঁত গরি চান্নি ফঅর উডি গিয়ে গই। তারা গোস্ত গাস্ত দি দে গিয়ে সুন্দর গরি আবার রাঁধের। প্যান্ডেল অলে চিন্তা গরর। ইতার 22,000 টিঁয়ার প্যান্ডেল, রোড প্যান্ডেল সহ ফাড়ি কিচ্ছু ন রাখে। তো প্যান্ডেল অলায় হদ্দে, তোঁয়ারা আঁল্লাই চিন্তা ন গইজ্যো, তোঁয়ারার গান তোঁয়ারা গরো, আঁই ফাই ফেলাই। সুবহানাল্লাহ। কি ফাইয়্যু? হদ্দে আঁই ফাড়া সুরা প্যান্ডেলর হঅর বেগ্গিন গর উদ্দে দিয়েরে, আঁই শুই দিয়াত্তে ঘুমাইছি, হযরত কালুর শাহ আঁরে দেখা দিয়ে। হইয়ে দে আঁই ফরীক্ষা লইলাম দে তোরাত্তুন। তোরা ভবিষ্যতে টিকি থাবি কি ন থাবি। যখন টিকি লইয়স, যা এই প্যান্ডেলর ব্যবসার উঅর তুই কোটিপতি অবি, প্রত্যেক বছর এই মাহফিলত মক্তআল্লা প্যান্ডেল দিবি। আল্লাহর অলি অল মরা না জিন্দা? জিন্দা, জিন্দা, জিন্দা। তে এই ফারাইল্যা অলে মাজার গরিবে দূরর হতা, এক্কান গেইটই তো গরি ন ফারো। এক্কান গেইট গরি 4 ফুট আন্দর রাস্তা মাজার ফইয্যন্ত ঢালাই গরি দিতে, মাইনষে রাইতে দিনে যাইয়েরে এক্কানা জিয়ারত গরাইতো। ইয়া তো যাইতে সময় একজনর একজন ধরন ফরিবো, ইটে যে বেগ অইয়ে সিতে ফরি যাইবো কিন্তু। আঁই মৌলানা কামাল সাবরে হই, আঁই যে অনে আলেম মানুষ, ইন মাইজ্জে অনর হুজুরে বোয়াইয়ে দে, নইলে আর কিয়ারে টিকতে দিত ন। আলেম মানুষ, পাক্কা সুন্নি আশেকে রসুল, এই হিসাবে অনে আড়াইল্যা ফারাইল্যারে লইয়ারে এই মাজারর সংস্কার শুরু গরো, ইনশাআল্লাহ তাবারক ওয়া তাআলা হুজুরর পক্ষত্তুন এজাজত অইবো। আঁরার এডে এডিল্যা আরো এক্কান এই 1900 প্রায় 84 না 85ত আঁই এন্ডে আইস্যিলাম। এডে উগ্গা আবুল হোসেন সদর আছিল। আবার অনরা চিনতে লাইগ্যো ন হইন, চন্দ্রঘোনা জুতার দোয়ান গইত্তো। আবুল হোসেন সদর, আঁর আইন্নিল। আঁই ওয়াজ গইজ্যিলাম। এই জিয়ারত গইত্তাম গিয়ে দে এত জল, উচল উচল গাছ আছে, তো লতা হতিন বাই বাই ফইজ্যে। লতা হতিন বাই বাই ফইজ্যে। আঁই ইন্দি জিয়ারত গইজ্যিলাম, আঁই 84 ইংরেজিত। তখন আঁই টাইটেল ফাস গরিয়েরে 1 বছর চঅরি গইজ্যি দে, 83ত আঁই টাইটেল ফাস গইজ্যি। আর খেয়াল গইজ্জো হতা? তই আঁরারে, আঁরে দাওয়াত দিয়্যে উগ্গা সঅল জরাইয়্যে, উগ্গা সাদেক শাহ হুজুর হুন্নুত আছে হই ন ফারে। এনে ইবা টিলা ইবাত আছে, ইবার নাম অইলদে মুলুরু টিলা। কিন্তু আল্লার অলি ইবা হুন্নুত আছে হই ন ফারে। তই চৈত বৈশাখ মাইস্যে হরইন্যে, ঝরল্লে মাইস্যে হা হা গরে। তাই ওয়াজর মইধ্যে শেষ গরিয়েরে মুনাজাতর আগদি হইদ্দে, বাজান, অনে তো উগ্গা আল্লার অলি, হন্নালদি আছন মাইস্যে হই ন ফারে, তবে অনে আছন দে ইয়ান বেগ্গুনে জানে। তে অনর নাম সাদেক শাহ, সাদেক মানে সত্যবাদী। অনে যদি আঁসা আঁসা আল্লার সত্যবাদী অলি অন, আঁরারে বিষ্টি দঅন, আঁরা বিষ্টির লাই বেশি হা হা গরের, আঁরা বিলত আঁড়িত ন ফারির, এই নারার গোছা ইউন ফুয়ান আম্মন মইজ্জে গিয়ে দে, বাজান বিষ্টি দঅ। এব্বারে খোদার কসম গরি হইদ্দে, মুনাজাত গরিয়েরে আঁই নামিত ন ফারি, এত বেশি বিষ্টি অইয়্যে দে, ভিজি ভিজিয়েরে রোডত উঠি আঁরা। ফইল্যা উগ্গা সঅল দিয়েরে, আঁরে দিয়েরে ওরস গইজ্জে। এহন গরু মইষ হমত 20-30 জরে, আরো 20-30 জমা থাকে। মাইনষে এত বেশি ফায়দা ফাদ্দে। তই ইন মইধ্যে আঁরার ডক্টর লিয়াকত আলীরও বাড়ি এরি। তই ইন মইধ্যে উগ্গা মালিক্কার বাপ হইতো, ফুরানা মানুষ, 100 বছর উঅরে অইয়্যে বয়স, ইবা বিশিতবার দিন যাইয়েরে হদ্দে, বাজি, জাগান ফইজ্জে ফরিষ্কার দেখির, হনে ফুরি দে ফান, অনে হুন্নুত আছো এক্কানা হঅ না, আঁরা উগ্গা মাজার গরিবাল্লা মনে হদ্দে, এক্কানা চিহ্নিত গরি দঅ না। শুক্রবার দিন ফজর নমাজ ফরি যাই চাইতে হবর ফাড়িয়েরে আদ্দে রাত তল ফরি থাইক্যে। এ চিহ্নিত অইয়্যে না? এতাল্লা হইদ্দে, অলি আল্লাহ অলরে চিন্নুন। ইবা অনরাল্লা বড় নিয়ামত। যিবা মনশার নামে এত বড় আল্লার অলি, ইবারে সুন্দর গরি সাজাই ফারাই, শবে কদরত হাঁদিবাল্লাই আর শহরত যন ফইত্তো ন, শবে বরাতত হাঁদিবাল্লাই যন ফইত্তো ন, দুঃখে সুখে জুমার ফরে ইয়ান্দি হাঁদিলে আশা ফুরন অই যাইবো ক্যা? ইমাম শেরে বাংলা হদ্দে, ইবা কশফুল কেরামত, ইবার কশফ খোলা, হার অন্তরত কি গুজরের, হনে হন ফরিয়াদত আইস্যি, ইয়ান ইবা জানে। এতাল্লাই আড়াইল্যা ফারাইল্যা অলে ইবা সংস্কারর চিন্তা গরিবেন। আস্তে আস্তে হাম অই যাইবো গই। গায়েবত্তুন হনে কি দি ফেলাইবো হইতে ফাইত্তান ন। কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। এবার আইয়ো হুজুর, হুজুর মদিনা শরীফ জিয়ারত গরের, জান্নাতুল বকি শরীফর ভিতরে। ওই বে দুঁরি আইয়েরে তোয়ালে ফেলি, হুজুর আইজো জিয়ারত গরের। তো হদ্দে, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নবীরে সালাম দিল। হুজুর, আঁই এক্কান হতা হইতাম আইস্যি দে। কি? হদ্দে হুজুর, আসিফ ইবনে ওয়াইল নামি উগ্গা কমবখত অনরে বেশাবেশি বিশ্রী ভাষায় গাইল দের। হুজুর, আঁই তারে হাডি ফেলাইবাল্লা গেইলাম, কিন্তু তারাও আঁরে হাডিবাল্লা তৈয়ার। এতাল্লাই আঁই ইক্কো যে ন যাই, অনর দরবারত আইস্যি দে, অনে তারে বদদোয়া দি মারি ফেলো। হুজুর, অনে বদদোয়া দিলে আল্লায় কবুল গরিবো, নবীর দোয়া, অনে তারে মারি ফেলো, তে বেশি বেয়াদবি গইজ্জে। বড় গরি হঅ, সুবহানাল্লাহ। হুজুরে তের হতাবার্তা ইন উইন্নি, উনিয়েরে হুজুর উনিয়েরে কিচ্ছু ন হয়। এনে আল্লার হাঁছে আত টাইন্নি। আল্লাহ, অনে আঁরে ইমাম সৈয়দুল কাওনাইন বানাইয়্যো দে, ইয়ান আল্লাহ বড় নিয়ামত। অনে আঁরে ইমামুল আম্বিয়া বানাইয়্যো দে, ইয়ান আল্লাহ বড় নিয়ামত। খোদা, অনে আঁরে দয়া গরি বিবিও দান গইজ্জো, দয়া গরি আবার ফুজ্জিও দান গইজ্জো। আল্লারে আঁই শুকরিয়া আদায় গইজ্জি, আঁর চোখ ঠান্ডা অইয়্যে, ফুজ্জি উজো চাইলে মা বাফর চোখ ঠান্ডা অয়, আঁর চোখ ঠান্ডা অইয়্যে। এবার অনে আঁর ফুত বেগ্গুন নাবালক অবস্থাত তলবকা গরি ফেলাইয়্যুন। আল্লায় উগ্গুয়া অইলেও রাখি যাইতান, আজিয়া আঁরে বেনসল, আঁরে তুম্বরিদা, দুম্বরিদা লেজকাডা হইন ফাইত্তু। আল্লাহ, অনে আঁরে মাহবুব ফরিচয় দিয়ো, বন্ধু ফরিচয় দিয়ো। বন্ধুরে গালাগালি গরন দে ইন অনে কেনগরি সইজ্য গরি থাইক্কো? আল্লাহ, আঁই অনর হাছে ফরিয়াদ গরির দে, আঁর উগ্গা ফোয়া কিল্লা রাখি ন গেইলান, চাইরুয়া কিল্লা তলব গইল্লান, আঁরে আজিয়া গাইলর বাগি বানাইলান। ইন হই হই নবী বলে কান্নাকাটি গরের, বড় গরি হঅ সুবহানাল্লাহ। লামকানর খোদায় উনর না ন উনের? বেয়াদবি গইজ্জে দে হনে, ইন উইন্নে না ন উনে? ডাক দিয়ে, জিবরিল, হে জিবরিল, দুঁর দে, জবিনত যা, আঁর বন্ধুর কলিজা টুকুরা টুকুরা গরি ফেলাইয়্যে দুশমনে, হতা হইয়েরে, এই জিবরিল দুঁর দে, আঁর বন্ধুরে যাইয়েরে ফইল্লা কলিজা ঠান্ডা অইবার লাই ফইল্লা নিয়ামত দিবি দে কি হইতার না? إنا أعطيناك الكوثر। বড় গরি হঅ সুবহান। বন্ধু, অনরে আঁই সাহেবুল কাউসার বানাইলাম, অনরে আঁই হাউজে কাউসারর মালিক বানাইলাম, অনরে অনেক গুণাবলীর মালিক বানাইলাম, অনেক আওসাফে হাসানার মালিক বানাইলাম। ও বন্ধু, অনে শুকরিয়া আদায় গরো। সুবহানাল্লাহ। শুকরিয়া কি আদায় গরিবা? فصل لربك وانحر। অনে ফইল্লা নমাজ ফরো। অনে ফইল্লা কি গরো? ইয়ার ফরদি অনে উত্তম কুরবানি গরো, উত্তম কুরবানি। গরু উত্তম ন, মইষ উত্তম ন, উঁড়র কোরবানি অইয়ে দে উত্তম। এতাল্লাই ওয়ানহার হইয়ে দে কিয়া, গরুরে বাঁধিলি জরন ফরে, বাঁধিয়েরে, বাইন্দা ফারিবো না জরে, মইষরে বাঁধিয়েরে জরন ফরে, উঁড়রে বাঁধন ন ফরে, শুধু উঁড় থিয়াই থাইবো, ইয়ান দি কাজ গরি এক্কান ছুরি মারি দিবেন, এনে নরলিও হাডি দিবেন, গল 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 রক্ত যাইবো দে, হালদি ফানি যায় দে যেডিল্লা, এই উঁড়র রক্ত যায় দে এডিল্লা। এতাল্লাই হালর ফানিরে হয় দে নাহার, সাগরর ফানিরে হয় দে বাহার। হয় দে এই উঁড়রে রক্ত এইভাবে যায় দে, এই নাহার হয়, কিন্তু সিগায়ে আমর ইস্তেমাল গইজ্জে আল্লায়, ওয়ানহার, ও বন্ধু, অনে কোরবানি দো। এই ওয়ানহার শব্দত্তুন কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীর কোরবানি ওয়াজিব দে। আর উগ্গা আয়াত নাই ওয়াজিবর লাই। ইবাই ওয়াজিব, আল আমরু লিল উজুব। ইবাই ওয়াজিব, ওয়ানহার। তখন হুজুরে নামাজও ফইল্লো, শুকরিয়া আদায় গইজ্জে দেরি, উট কোরবানি দিল। তে সাহাবায়ে কেরামে হদ্দে, আরে, রসুলে পাকর কারণে আজিয়া আঁরা এক্কান নিয়ামত ফাইলাম, ইয়ান অইয়ে দে কোরবানির ঈদ। কোরবানর। আঁরার এডে মুলই উগ্গা আছে দে, ইবার নাম আইজুল হক আল মাদানী। নবী হোসেন মির্জার ফোয়া, বাতাসির ফোয়া রে। ইতা হয় যে, আঁরা ঈদ ফাই দে দুইয়ান। আঁরা ফাই দে ঈদ দুইয়ান। আর হনো ঈদ নাই। দুইয়ান হন্নান? এক্কান কোরবানর ঈদ, এক্কান রমজানর ঈদ। তোর রমজানর ঈদ তুই হডে ফালি? ইয়ান তো আঁর নবীয়ে আঁরারে দিয়ে দে। সুবহানাল্লাহ। কোরবানর ঈদও নবীত্তুন ফাইলাম, রমজানর ঈদও। দ্বিতীয় হিজরিত যেত্তে রমজান শরীফর হুকুম অইয়্যে, রোজা রাখা শুরু গইজ্জে, আল্লাহর ইমানদারর পরীক্ষা লইয়্যে দে বদরর যুদ্ধ দিয়েরে, বদরর যুদ্ধ। এডে কি মেলা অয় নে? মেলা অয়। আমার এমা কত খুশির ব্যাপার। মাইয়াফোয়া বেগ্গুন ঘরত্তুন নিয়ালিবার এক্কান রাস্তা আরি। ভালা অইয়্যে। সালাতুন ইয়া। আওয়াজ আন। এক্কিনি অনুরোধ গইল্লে রাখিবা নি? এক্কিনি সামনে যাইতে বাজান। এক্কিনি কেন মেহেরবানি গরন আওয়াজ। আওয়াজ আন, এক্কিনি মেহেরবানি গরন। এক্কিনি ঘন গরি বই। আইয়ুন, আইয়ুন, আইয়ুন। আইয়ুন সাহেব বাজান, এক্কিনি ঘন গরি বইন দেবা। মাঝেদি ফোন ন রাইক্কুন, শয়তান বইয়ে দে বলে। একজনর গল একজন বাজি বইলি, শরীলত তাপ আছে দে আর ঠান্ডা লাইগতো ন। এক্কিনি ঘন গরি বইয়ন, অনে ফিছেদি আঁডি যিবি গই, আই যিবি গই। ফেরেস্তা অল আই যিবি গই বইবল্লা। জিন্নাত অল আইয়্যে মাহফিলত। দরুদ শরীফ পড়ুন। সালাতুন ইয়া। রমজানত বদরর যুদ্ধ গইজ্জে দে, আল্লাহ হদ্দে, অনর উম্মতর উঅরে আঁই বেশাবেশি খুশি অইলাম। ও বন্ধু, রোজা যেত্তে ফুরইয়্যে, বেগ্গুনরে লইয়েরে ঈদ মানো। তইলে রমজানর ঈদি ফাইদি নবীত্তুন, কোরবানর ঈদি ফাইদি নবীত্তুন। মানে আরফাতর ময়দানর ঈদ ইয়ান ফাইদি নবীত্তুন। আবার শুক্কুরবারর জুমার ঈদ ইয়ান ফাইদি নবীত্তুন। খোদাত্তুন এক্কান ঈদ ফাই। ইয়ান হন্নান? قل بفضل الله وبرحمته فبذلك فليفرحوا। বন্ধু, অনে যেতেক্কান ঈদ দিয়ুন, বেগ্গিনর মইধ্যে নমাজ আছে। আঁই এক্কান ঈদ দি দে আঁর বন্ধুর লাই, ইয়ানর মইধ্যে নমাজ নাই। শুধু আনন্দ গরো, উল্লাস গরো, জুলুস গরো, বড় গরি হঅ, সুবহানাল্লাহ। ঈদে মিলাদুন্নবী। জিন্দাবাদ। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। ঈদে মিলাদুন্নবী। জিন্দাবাদ। মদিনা। জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। বইয়ো। ওই জামাত। জিন্দাবাদ। বইয়ো। আল্লাহর অলি অলর প্রেমিক। আচ্ছা, এবার হতা উনো। তইলে ঈদ ফাইলে আদ্দান কা ফাইতাম, বেগ্গিন ফাইয়ুম না। তে এই হিসাবে ইমাম শেরে বাংলা ইনরে নাম দিয়ে দে আফিন বিহারী কিতাব চোর। অদ্দক ফায়, অদ্দক ন ফায়। অদ্দক ফায়। যেন سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। এদ্দুর ফইয্যন্ত ওয়াবি অলে ফায়। ইয়ার ফরদি আর ন ফায়। এ ন ফায় ক্যা? الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير। ইয়ান একবারে গোডা মেরাজরে ঘিরিয়েরে আয়াত ইবে। ইতারা ন ফায়, ইতারা আঁরা এদ্দুর ফাই দি। তই তাইলে শেরে বাংলা হুজুর নাম দিয়ে দে আফিন বিহারী কিতাব চোর। অদ্দক ফায়, অদ্দক ন ফায়। আচ্ছা, এবার আইয়ো না কি, অনরা গুস্সা অন নি না? কে গুস্সা অক, ফেরেশান অক, ইন আঁত্তু দরকার নাই। আর কি নাই এক কথা হইর, ওয়াইজ আরেক্কান বাড়িবেল্লাই ন হইর। আরেক্কান ন অক, আঁই দুয়া ভাত এনে নুনে ফেনে ফুট গাঁডিয়েরে খাই, ফুট গাঁডিয়েরে। আরেক্কান ওয়াইজ দিয়ে গরম ফইত্তো না। আঁই 43 বছর ওয়াইজ গইজ্জি, শহরত হনো হাইদ্দে এক্কান ফেলাই দিবা সহ ন লই। এনে এনে যেনে এনে চলি দিরি, আল্লাহ চালার। তবে এই হক কথা জীবনভর হই আইস্যি, এখনো হইয়ুম। কোরআনর অপব্যাখ্যাকারী অল, তারার ঠিকানা জাহান্নামত। তারার ঠিকানা হডে? জাহান্নামত। অপব্যাখ্যাকারী। কোরআন শরীফর আয়াত ফরে এত্তুন, তর্জমা গরে দে বসনি এত্তুন। কোরআন শরীফর আয়াত ফরে এত্তুন, তর্জমা গরে দে ছেঁচনি এত্তুন, ঠিক না বেঠিক? ইন অপব্যাখ্যাকারী। আর আঁরার ব্যাখ্যা উনো, চ্যালেঞ্জ দিয়েরে। নবী শুকরিয়া আদায় গইল্লো। এবেলা আল্লাহ শাস্তি দের দুশমন রসুলরে, إن شانئك هو الأبتر। ও বন্ধু, অনে দুম্বরি দা ন, অনে লেজ কাডা ন। এই অইতে কিয়ামত ফইয্যন্ত যিবা অনর লয় দুশমনি রাখিবো, ইতে অইয়ে দে লেজ কাডা, ইতে অইয়ে দে দুম্বরি দা বেনসল। লেজ কাডা হয় দে হারে জানো নি? যিবা দুনিয়াত্তুন পর্দা অনর ফরে অলি ওয়ারিসর ভিতরত্তুন, আড়াইল্যা ফাড়াইল্যাত্তুন, দেশবাসীত্তুন, যিবার লয় নুরানি সম্পর্ক থাকে, সওয়াব রসানি থাকে, ইসালে সওয়াব থাকে, ইবা লেজ কাডা ন। বন্ধু, অনর চাইরুয়া মরদফোয়া যদি দুনিয়াত থাইকতো, এদুগুন উম্মত অলে অনর প্রেমর মইধ্যে কিছু ন গইত্তো। আঁই অনর চাইরুয়া মরদফোয়ারে, আঁই খোদার কুদরতর হইলজার ভিতরে লই আইস্যি, আর দুনিয়ার উম্মত বেগ্গুন অনর নবুয়তর হইলজার ভিতরে দি ফেলাই। সুবহানাল্লাহ, ইয়া রাসূলুল্লাহ। উম্মত বেগ্গুন অনরে গছাই দি। ফোয়া বেগ্গুন আঁই লই আইস্যি। অনর উম্মত অলে কি গরিবো? গাছত্তুন উগ্গুয়া কুঁইয়া ফাইজ্যে, ডঁর মিক্কে। ফইল্যার গাছর ফইল্যার কুঁইয়া। মসজিদর ইমাম সাবরে নিয়েরে হইবো দে, "হুজুর, ইবা এক্কানা ফাতিয়া দও।" ইমাম সাব হুজুরে ফাতিয়া ফরি, এলাম সওয়াব রসানি শুরু গইজ্যে দে। এ আল্লাহ, ইবা সৈয়দ মাওলানা কামাল শাহর গাছর কুঁইয়া। এই তেঁই সাহেবে দাওয়াত, আল্লাহ, এই কুঁইয়া আঁই ফাতিয়া দিলাম। আর ফাতিয়া শরীফর সওয়াব ইন সর্বপ্রথম তেঁইর পক্ষত্তুন আল্লাহ তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বকশিশ গরো। ইয়া ফাতিহার সওয়াব ফইলা হারে দিয়ে দে? নবীরে। হঅ না, ফইলা হারে দিয়ে দে? ইয়া শবে বরাত আইলে রাতি এবাদত ন গরিবেন? এ রাতির এবাদতত ফজরর মুনাজাত গরিবে দে ইমাম সাব, আল্লাহ, আল্লাহ, তোঁয়ার বন্দা অলে আজিয়া সারা রাত যা এবাদত গইজ্জে, আল্লাহ, ভুল ত্রুটি ক্ষমা গরি, ইন বেগ্গিনর সওয়াব সর্বপ্রথম তোঁয়ার নূর নবীর রওজায়ে পাকত ফোঁছাই দে। এনে তারাবির নমাজ শুরু অইয়ে। ফইল্লার দিন ইমাম সাবে মিলাদ কিয়াম গরি মুনাজাত গইত্তে ফইল্লা সওয়াব দি ফেলাইল দে আল্লাহর রসুলরে। তইলে উম্মত, অ বন্ধু, পৃথিবীর উম্মত বেক্কুনর লই অনর লই এক্কান নুরানি সিলসিলা জারি রইয়ে। আর দুশমনে রসুল দিয়ো, ইন বেনসল, কিয়া? ইন মরিলে 4 দিন্না নাই। আছে না? চাল্লিশা আছে না? ছায়ালুডি আছে না? ছমাসি, নমাসি, বছরি ফাতিহা আছে না? আল্লাহু রব্বি মুহাম্মদ নবী আছে না? ও মানুষ কেন আছিল, ভালা আছিল আছে না? কবর তলকিন আছে না? কবর জিয়ারত আছে না? একবারে নাই। এতল্লাই ইমাম শেরে বাংলা হইয়ে দে, مر گیا ہے مردود، نہ فاتحہ ہے نہ درود۔ মরদুদ মরি গিয়ে, তইলে ফাতিহা দুরুদ। হদ্দে আস ইবনে ওয়াইলত্তে ফাঁচ্চুয়া মরতফোয়া আছিল। তারফরও কিল্লাই খোদায় আবতর হইলু, লেজকাডা হইলু, তার খোদায় কি মিছা হতা হয় না? হদ্দে কি, ইতাত্তে ফাঁচ্চুয়া মরতফোয়া তাইলে কি অইবো? উগ্গুয়ায়ও নোয়াজ ন ফরে। হয় না, উগ্গুয়ায়ও? তই নোয়াজ ন ফরিলে মা-বাবল্লাই দোয়া অইয়ে না? আঁরা তো নোয়াজ ফরি দে দোয়া গরি কিল্লাই, اللهم اغفر لي ولوالدي ولمن تولد ولأستاذنا ولشيخنا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات। হয় না? এডিল্লা দোয়া গরি না? নিয়ত বাঁধি দে আল্লাহল্লাই। نويت أن أصلي لله تعالى। এন হই খোদাল্লাই নিয়ত বান্ধি, সালাম ফিরাইবার আগদি, আঁর নবী শিখাইতে দে, তোঁয়ার হইলজার টুরা মা-বাফল্লাই, দাদা দাদিল্লাই, উস্তাদল্লাই, এবং তোঁয়ার শেখল্লাই, তোঁয়ার আড়াইল্লা ফাড়াইল্লাই, পৃথিবীর মুসলমান নর নারীল্লাই, নামাজর ভিতরে দোয়া গরো। সুবহানাল্লাহ। ওয়াহাবি অলে আত্তাহিয়াত ইবা নাই। ইবা হুন্ন আছে, اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا। আল্লাহ, ফাআর বরাবর গুনাহ গইজ্জি, তুঁই এক্কানা কুদরতির ফোঁয়ার মুরিদি জুল গরি দও। এত বড় বখিল, এত বড় হারামি, এত বড় নিষ্ঠুর, মা-বাফল্লাই দোয়া গরি, দোয়া অইবো দে, দোয়া মাসুর অইবো, ইতারা ন ফরে। ইন আঁই হই দে বউত সুন্নিত্তু খারাপ লাগে। ইতার নানার বাড়ি এডে, নইলে অউর বাড়ি এডে। আর ইন ফল্লা না, এডে আইস্যে দে দুয়া তবরুক খাইবাল্লাই। সুন্নিয়তর হতা হইলে আশেকে রসুল অলর মুখত আঁশি থাইবো। মানে, শেরে বাংলা হুজুর বউত জনরে তুলি দিতো। হেই, কমবখত, উঠ! এডে লোক তুলি দিতো। কিয়া? হ, তোর মুখত আঁশি নাই, তুই আঁর নবীর দুশমন। বউত তুলি দিয়ে শেরে বাংলা হুজুর। সালাতুন ইয়া। উগ্গুয়া মানুষ মরি গিয়ে দে ইবা বদকার। কবরত শোয়াই দিয়ে দে বদকার। কিন্তু কিয়ামতর মাঠত উডিবো দে নেককারর কাতারত। হডে উডিবো দে? তো ফেরেশতা অলে হইবো দে, আচ্ছা খোদা, এই মানুষ মরিবার সময় বদকার, কবরত শোয়াই দিলাম না বদকার, নেককারর কাতারত কেন আয়? হদ্দে হ্যাঁ, ইবার উগ্গুয়া অ্যাকাউন্ট আছে, ইবার সওয়াবর উগ্গুয়া অ্যাকাউন্ট আছে। এই অ্যাকাউন্টর মধ্যে জইম্মে দে, ফোয়ালে নামাজ কালাম ফরি ফরি দোয়া গইজ্জে দে, আল্লাহুম্মাগফিরলি হইয়ে দে, এই দোয়া ইন বেগ্গিন ইবার অ্যাকাউন্টত জমাই। ইবার অ্যাকাউন্টত? ইবা মারা যানর ফর 4 দিন্না গইজ্জে দে, ইন অ্যাকাউন্টত জমাই। চাল্লিশে গইজ্জে দে, ইন অ্যাকাউন্টত জমাই। ছায়ালুডি দিয়ে they in অ্যাকাউন্টত জমাই। ছমাসি, নমাসি, বছরি ফাতিহা গইজ্জে দে অ্যাকাউন্টত জমাই। ইদ্দে ফিতরা আছে দে ঘরত 10 নেলাই দিয়ে দে 12। আঁর হইলজার টুরা মা-বাবল্লাই দুয়া দিয়ো। সওয়াব ইন এডে অ্যাকাউন্টত জমাই। কোরবানর সময় গরু কিন্নি দে সাত শরিক আছে। নবীল্লে দি এক শরিক, জামাই বউল্লে দুই শরিক, তিন শরিক গেলে আরো চাইর শরিক, এডে বেলা আঁর মা বাবল্লাই দুই শরিক, দাদা দাদিল্লে দুই শরিক। এই ইতারা কোরবান গইজ্জে দে, শরিক দিয়েরে সোয়াব ইন জমাই। মসজিদর মাঝে দান গইজ্জে দে 10 বস্তা সিমেন্ট, 20 বস্তা সিমেন্ট, মা বাবল্লাই সোয়াব ইন একাউন্টত জমাই। হজ গইত্তো গিয়ে দে মা বাবল্লাই উমরা গইজ্জে, সোয়াব ইন এডে জমাই, মা বাবল্লাই বড় হজ গইজ্জে, সোয়াব ইন এডে জমাই। সুতরাং এত বেশি সোয়াবর ফাআর অই গিয়ে দে, ইবারে আজিয়া আঁই নেককারর কাতারত তুলি দিবি, বড় গরি হঅ, সুবহানাল্লাহ। তাইলে ফুজ্জি অলর ফক্কত্তুন সব সময় মা বাবল্লাই ইসালে সোয়াব গরো, অলি আল্লাহ অলল্লাই ইসালে সোয়াব গরো। এতাল্লাই আঁরাত্তে সুন্নি অলত্তে ইসালে সোয়াব আছে। মুনাজাতর মধ্যে এনে শুরু গইত্তে, আল্লাহ তোঁয়ার পেয়ারা রসুলর রওজায়ে পাকত আজিয়ার এই ওরস শরীফর সোয়াব ফোঁছাই দিও। আওলাদে রসুলিল্লাহ, আনসারে রসুলিল্লাহ, আসহাবে রসুলিল্লাহ, আশিকে রসুলিল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর রওজায়ে পাকত ফোঁছাই দিও। জুমলা শুহাদা, জুমলা সাহাবা, জুমলা তাবেইন, তবে তাবেইন, আইম্মা মুতাকাদ্দিমিন, মুতাআখিরিন। এইভাবে হুজুর গাউসে পাক খাজা গরিব নওয়াজ মাইজভান্ডার দরবার শরীফত, ইমাম গাজী শেরে বাংলা হুজুর, শাহেনশাহে সিরিকোট, হযরত মনশা ফটিয়ার, বেগ্গুনর নামে, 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 যে হুজুরত্তু যেদ্দুগুন অলি আল্লাহর নাম মুখস্থ আছে, সোয়াব বেগ্গিন দেওয়ানোর ফরে, হইলজার টুরা মা বাফর সোয়াব দেওয়ানোর ফরে, এবেলা হদ্দে আল্লাহ, তুঁই দয়া গরি, মেহেরবানি গরি, আঁরার গুনাহ মাফ গরি দও। অলি আল্লাহ অলর উসিলা দি আঁরার গুনাহ মাফ গরি দও। আমিন হঅ না। আল্লাহ, আল্লাহ, আঁরার রিজিক ফরাগত গরি দও। আঁরার ফুজ্জির বেরাম সাদিত্তুন সুস্থ রাখো। ব্যবসা বাণিজ্য গরনির তরক্কি দও। বিদেশ জমিনে তালি ফার গরাই দও। বিদেশর জমিনত আসমানি বলা, জমিনি বলা। ইন বেগ্গিন হই দি হঁত্তে আগে সোয়াব রসানি গরি ফেলাই। আগে কি জি? ওই সে আর ন মাতে। আগে সোয়াব রসানি ন গইজ্জি? নবী অইতে লইয়েরে মা বাফ ফইজ্জন্ত বেগ্গুনল্লাই সোয়াব ন দি? ইয়ার ফরে দি আল্লাহত্তুন চাই দিয়ে না? ওয়াবি অলর মুনাজাতর মধ্যে খোদার কসম গরি যাইছে, ও তার সোয়াব রসানি নাই। ইতারা না তুলতে হবে দে, খোদা আঁরারে কুত্তা দিও, গঞ্জি দিও, লুঙ্গি দিও, আগে আন্ডারওয়্যার গো দিতে হো। বুঝছো? সোয়াব রসানি ইতারাত্তে নাই। আর আঁরা সুন্নি অলত্তে ইসালে সোয়াব হয়, ইসালে সোয়াব। সোয়াব রসানি গরো। এই যে 4 দিন্নে আঁরা গরি, 4 দিন্নে অনরা গরো না? ন গরো। 5 দিন্নে, 5 দিন্নে গরো, 5 দিন্নে। এনে আঁই হইতারি। এনে নাম লই দে 4 দিন্নে, গরো দে 5 দিন্নে। কিল্লে? আজি ফইজ্জন্ত জামাই যেত্তে নুয়া নুয়া ফইল্লার দিন বেড়াইতে যায়। ও হড়ে যদ্দে, হদ্দে চোরা বেড়ানিত। কি বেড়ানি? যাদ্দে দিন দুইজ্জে মাইক্রো 28 টোঁয়ার লই। তাও হদ্দে চোরা বেড়ানি। চোরা বেড়ানি আঁরা দেক্কি। আঁরার বড় ভাই তারা শাদি গইজ্জে দে, আঁরার 2-4-10 বছর যে। ফাতিলা ভরিয়েরে বাতাসা জিলাপি লই আইস্যি। এত মিঠা আর আঁরি আছিল। আনি কারর তলে লুকাইজ্জে। আঁই দেক্কি। আঁই হইদে বদ্দা ইন কি? হদ্দে ন মাতিস। আঁই রাতিয়ে মতে মতে তোর তালরি যাইয়ুম। রাতিয়ে। তই আঁই ন হই কিছু। ইবে ইন লইয়েরে হঁত্তে গেইয়ে বো আল্লায় জানে। ইবে বেড়াই টেড়াই আইয়েরে আবার কেতা হানি যাবে ঘুম গেইয়ে। ফজর ডাইক্কি মাত্তর উঠি। আল লই যাইবো গই, বিলত যাইবো গই, হাজ গরিবো গই। ইবে যে রাতি বেড়াইতো গেইয়ে মা বায়ও হই ন ফারে। আড়াইল্যা ফাড়াইল্যা হই ন ফারে। ইবার নাম অইলদে চোরা বেড়ানি। এনে, ইয়া বাপ ফুত বেগ্গুন মাইক্রো 8 টোঁয়ার লই যার, তাও হদ্দে চোরা বেড়ানি। তই ইয়ো 4 দিন্নে নাম আছে আঁরাত্তে, গরো দে 5 দিন্নে। কিয়া? দুশমনে রসুলর মাইয়াফোয়া ঘরে ঘরে আনি ঠেলাই ফেলাই দে সুন্নি অলর এডে। ইনরে জি শিখাই দিয়ে দে ওর বাফে। অ ঝি, নাজায়েজ বুলি ন হইস, ফিডর আড্ডি লারি ফেলাইবো। তো কি হবি? তওবা, 4 দিন্নে কেনে খায়, আঁরা ন খাই, শক লাগে, হবুক তওবা। আস্তে আস্তে কুল্লারি দিস। কুল্লারি দিস। তে 4 দিন্নে জাগাত 5 দিন্নে গরে সুন্নি অলে। নাম দে দে 4 দিন্নে। আচ্ছা, আচ্ছা, যারাত্তে এলম আছে, ইতারা গরে দে 4 দিন্নে। আর কিন্তু বউর হতা উনিয়েরে গরে দে 5 দিন্নে। কিন্তু 5 দিন্নে মাঝে হনো সোয়াব নাই। না বলে কিয়া? وذكرهم بأيام الله لأنه لكل صبار شكور। আল্লাহর কতগুন নির্ধারিত দিন রাইক্যে, 4 দিন্যা, 40, ছমাসি, নমাসি, বছরি, এডিল্যা নির্ধারিত দিনর ভিতরে খোদার নিয়ামত তালাশ গরো। ফত্যেক দিন ন, নির্ধারিত দিনত। বড় গরি হঅ সুবহানাল্লাহ। 4 দিন ইবা নির্ধারিত দিন। কেনে? উগ্গা মানুষ মারা গেলে শোক ফালন গরিবো দে 3 দিন। শোক ফালন হদিন? হাদিসে হদ্দে 3 দিন। হডিল্যা গরিবো দে? চুলাত অন ন জ্বালিবে, রান্না বান্না ন গরিবে, আরাইল্যা ফারাইল্যা অলে আনি খাবাইবো, আত্মীয় স্বজন আনি খাবাইবো, এতাল্লাই চুলাত অন ন জ্বালিবে। জ্বালা না? ও আঁরাত্তে জ্বালা না? 1 নম্বর। 2 নম্বর অইলদে, এই স্বামী স্ত্রী দেখা ন গরিবে, দাড়ি মোছ ন কাড়িবে, আজাইয়া ফারাইয়া হঅর ন ফিঁদিবে, শোকাহত পরিবারের সদস্য হিসেবে 3 দিন কাড়াইবে। 3 দিন গেলে গই, এবেলা যেবে দিন আইস্যে হন দিন? আবার হঅ। 4 দিনের করণীয় কি? কোরআন শরীফে হদ্দে, এই যে অনরা 4 দিনের দলিল লেখি রাখো, আঁর তো ইয়াদ ন আছিল। মৌলানা মফজল আহমদ নঈমী হুজুর বসি দে, আঁরে হদ্দে ভাই তুই আইস্যস না, আঁই হইদি আইস্যি। হঅ 4 দিনের দলিল দে তো। অথচ আঁই মাঠত ওয়াজ গরি, কিন্তু 4 দিনের দলিল দি ন ফারি। হদ্দে লেখ। إذا حضر القسمة। আবু সাব অল, ভুল অইলে হইয়ো। إذا حضر القسمة أولي القربى واليتامى والمساكين। 4 দিনের দিন মানুষ মরি গেইয়ে দে, ইবার সম্পত্তি ওয়ারিসর ভিতরে বন্টন গরন। কিসমত শব্দর অর্থ সম্পত্তি বন্টন। অর্থাৎ বউ হোয়ানা ফাইবো, ফুসি হোয়ানা ফাইবো, বউর গিন ফইল্যা তুলি দিবে 2 আনা, তারপরে 14 আনা, 14 আনা ভাই বইনে ভাগ গইত্তো যাইয়েরে, এত সুন্দর ভাগ গরিবা দে, وللذكر مثل حظ الأنثيين, দুয়া মাইয়াফোয়া যেদ্দুর, উগ্গা মরদফোয়া এদ্দুর। বড় গরি হঅ সুবহানাল্লাহ। তখন তো বিরেনে তাইবো দে, আচ্ছা, মাইয়াফোয়ারে আল্লায় ঠগাইয়ে দে না, হমকা দিয়ে। ন ঠগায়। ইবা বাফত্তুন 2 আনা ফাইলে, বিয়া দি ফেলাইলে এডে জামাইত্তুন 2 আনা ন ফার না? অদো অদো 4 আনা অই গিয়ে, তো ঠগাইলো হডে? কোরআন শরীফর আয়াত। ওদের 4 দিনের দিন সম্পত্তি বন্টন গরিবে। সম্পত্তি বন্টন গইত্তো যাইয়েরে চেয়ারম্যান লাইবো, মেম্বার লাইবো, আরাইল্যা ফারাইল্যা মুরব্বি লাইবো। ইতারা বইয়েরে হিসাব কিতাব গরি বন্টন গইত্তে গইত্তে দেরি অই যাইবো গই। তই এলা দেরি অই যাইবো দে। মইয়তর মালত্তুন উগ্গা খানা তৈয়ার গরো, মইয়তর মালত্তুন উগ্গা খানা তৈয়ার গরো, খানা তৈয়ার গরি ইবা শুধু এই বিচারক অলরে ন, উলিল কুরবা, প্রতিবেশী অলরে খাবো, ওয়াল ইয়াতামা, এতিম অলরে খাবো, ওয়াল মাসাকিন, মিসকিন অলরে খাবো। 4 দিনের দিন 1 নম্বর অইলদে সম্পত্তি বন্টন, 2 নম্বর অইলদে খানা ফিনা, 4 দিনে ফাতিয়া 2 নম্বরত, 1 নম্বরত অইলদে সম্পত্তি বন্টন। কিয়া? সম্পত্তি বন্টন গরি দিলে বলে এই মইয়তর রুহ বেশি শান্তি ফায়, বড় গরি হঅ। হদ্দে হা, আঁই তো ঠাস গরি আই ফেলিলাম, আঁর ফুজ্জিরে সম্পত্তি ইন বন্টন গরি ন ফাইল্লাম। অদো অদো ফাইয়্যে নি। তে তাইলে এই সমত মাইয়াফোয়া অল মঅত থাইলে ঝি-ঝির ফরে যাইতো নইদ্দু। আমা, ন যাইস, 4 দিন ভর থাক। ইন ফুরানা মাইনষে হইবো দে, বাংলাদেশর ইন হত্তুন জানের। আমা 4 দিন ভর থাক। ওই 4 দিনের দিন সম্পত্তি লই যাইবার লাই। তে বন্টন গইল্লো। তই ঝি অলে ফাইলে একখানি, ফুতাইনে ফাইয়ে দুইখানি। এভাবে ফাইয়ে দে। তো বইন অলরে হইবো দে, বইন, আঁর বাফ যেত্তে মারা গেইয়ে, 3 দিন শোক পালন গরি ফেলাই। আজিয়া 4 দিনের দিন তোরা বেগ্গুন সম্পত্তির মালিক অই গেইয়স। তো এই কোরআন শরীফ অনুযায়ী, অ বইন, তোরার সম্পত্তি তোরা লই যা গই যা। তো বইন অলে হইবো দে, ভাই, তোরার ভিতরে খোদার ডর আছে দে, তোরা আল্লাহওয়ালা দে। আজিয়া 4 দিনের দিন কোরআন শরীফর আমল গরি, আঁরার সম্পত্তি ইন আঁরারে দি ফেলাইলি। অ ভাই, আঁরা অত্যন্ত খুশি অই। তো আঁরা ফাই, আবার ফুনরায় তোরারে গছাই দির। কিয়া, আঁরা বঅর বিডা উড়ি যাইয়ুম, ফুজ্জি লইয়েরে বেড়াইয়ুম, আর বঅর বিডাত আইস্যুম, এতাল্লাই তোরা সই ফুরি খা। এডিল্যা হইয়েরে যদি হনো বইনে ভাইয়রে সম্পত্তি ফেরত দে, এদিন অইতে বলে ভাইয়র লাই হালাল, ভাইয়ে বইনর গিন সই ফুরি খাইলে হালাল। সুবহানাল্লাহ। আর 4 দিনের দিন যদি সম্পত্তি বন্টন ন গরো, ইনর নামও ন লও, ফলে আর উডান ফুরাই ফেলাইয়ো, এক গলাও, এক টাল। এতর এতর গাট্টি বাঁধি, ও বইন, আবালা যাগই, ফলিয়ার ফাতিয়া গইজ্জে, ইন তোর গুষ্টি লইয়েরে সেরাই বিলে খাগই। ফলিয়ার দি বইনরে দুঁরাই দিয়ু, সম্পত্তির হতা ন হঅ। এই 5 দিনর দিন বইনর সম্পত্তি যে ভাইয়ে সই খাইয়ে, ইতাল্লাই শবে বরাত নাই, শবে কদর নাই, হজ নাই, উমরা নাই, কিচ্ছু নাই, ফলিয়ার হক খাবিলিয়ে দে তাল্লাই। কোরআন শরীফর ফয়সালা হত সুন্দর। ইন হইলে তিত্রে ফিডে ফিডে বাজিবো। হদা অনে কিল্লে শুধু দৌদি আঁরারে বেজাল বাজাই দিবা। সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। গোস্সা অইলে হনো? এতাল্লাই 4 দিন নে। আর ওয়াবি অলে তো 4 দিন গইত্তো ন, কিয়া? ইতারা ভূমিদস্যু, ইতারা ফাইলে কবরস্থান ঠেইল্লে এরে মাদ্রাসা বাঁধি ফেলিবো। ইতারা তো ভূমিদস্যু। 4 দিনে গইল্লে তার গজব গরি খাই ন ফারে। তাল্লাই 4 দিনরে ফিরে এনে গদ দে। বইন অলল্লা আলাপ সালাপ গরি ফেলো গই। বুইজ্জো? ওই যে মৌখিকভাবে ইয়ান হইলে অইবো। আ ভাই, তোরা সই ফুরি খা। আঁরাত্তে যেত্তে লাগে এত্তে নিয়ুম। আঁরা আলে দিলে দি ফেলাইলাম। তাইলে ভাই ইলে হালাল। তে এ হতা লুকাই রাখি, সম্পত্তির হতা লুকাই রাখি, ফলিয়ারে গাট্টি বাঁধি দি দূর দেখিলে। ছায়া লুডি আঁরাত্তে বানাই। ইয়া সমাজত যেবে ডঁর মানুষ অয়, ইবে শহরত উডি গই। ফল্লার বরত উঠি আঁই উডি ন ফাইত্তাম। ফোয়াছা ফরাইবেল্লা উডি গই দি। তে এডে উডি, ফোয়াছা, বউঝি, বেগ্গুনরে ফারামর কুরা বানাই ফেলি। বছরর হনো ফিডা এডে ইতারা বানাই ন জানে। এই রান্না বান্না গরে দে এডে অলে মসল্লা চামিচ দি দে দে। বুয়ো গরি ফেলার বেগ্গিন দোয়া ফালা বুয়ো, ফল্লা টানা বুয়ো, বেগ্গিন বুয়ো। তে মান, এহন ছায়া লুডি দন বললে দুঃখ ন বুইজ্জে। তই এর মুলই দুয়ো উগ্গোর হাছে গেইয়ে। ওই যিন দুশমনে রসুল, ইন হয় দে বা ছায়া লুডি, মাইয়া লুডি দরকার নাই, ফুরানা কুসংস্কার। এক কাম গরো গই, এতিমখানাত চইল দি ফেলো গই, গোস্ত দি ফেলো গই। হন না ন হন? অথচ ইতে ছায়া লুডি সম্পর্কে বুইজ্জে না? না মুলইয়ে বুইজ্জে? কিতাবত লেখে দে, কিয়ামতর মাঠত সূর্য বলে এত বেশি তেজ অইবো দে, মাথার উদ্দি আইবো, হাছে আইবো দেরি। এহন 9 কোটি 13 লক্ষ মাইল দূরত্তুন সূর্যর ফিট দিয়েরে তাপ দের দে, সহ্য গরি ন ফারির, এসি লাগান ফরের। আর মাথার উদ্দি আইলে শরীলরে ঘামতে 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 হানর লতি ফইজ্জন্ত ডুবি যাইয়ুম। হায়রে, রুহ ধরফরাইবো দে ছায়াল্লাই, ছায়া হডে ফাইয়ুম? হদে ফিডা আডা বানাইয়েরে, আলোয়া দিয়েরে, তিন মসজিদর মুসল্লি, ফাঁচ মসজিদর মুসল্লি, সাত মসজিদর মুসল্লিরে সুন্দর গরি ফিডন ফাতিয়া দি খাবাই দিলে, হালিয়া কিয়ামতর মাঠত মাথার উদ্দি আইয়েরে ফিডে ইউন বেগ্গুনে তোঁয়ারে ছায়া দিবো। তাইলে নাম অইয়ে দে ছায়া লুডি। নাম অইয়ে দে কি? চট্টগ্রামি অলে সংক্ষেপে হয় দে সঁঅর লুডি। তাইলে আঁরার সমাজর মাঝে ইন আছিল নে ন আছিল? যারত বানাইয়ে ইতার হনো হষ্ট ন অয়। ফারাইল্যা মাইয়াফোয়া ভাঙ্গি আইস্যে। অতে এক কিলি ফান খাইয়ে, না বেলা বিস্কুট এক কাপ চা খাইয়ে। এনে মেলতে, মেলতে, মেলতে আতাশ টুয়া মেলিলি। এলা তুঁই উডো, আঁই বই। ফারাইল্যা অলে গরি ফেলি। এই ছায়া লুডি ফইজ্জন্ত কমবখত দুশমনে রসুল মুলই অলে মাইনষরে হদ্দে, ইন বেগ্গিন কুসংস্কার, ইন তুলি দঅ, মেরাজ ইন কুসংস্কার, বরাত ইন কুসংস্কার, বেগ্গিন কুসংস্কার হই হইয়েরে তুলি দের না ন দের? তাই উগ্গুরে হই যাইচ্ছে, তোরার লাই কিছু নাই কিতাবত, এনকা, আঁরা তো কিতাবত বউত কিছু পাই। হদ্দে ভাইয়া, আঁরার মাথা ও সতাড়ে কিছু আছে? চাইদে এডো কিছু নাই, আশা ফেলি। হদ্দে আঁরার ইসলামত কিছু নাই দে, ইয়ানর ফরিচয় অইল দে আঁরার মাথা, মাথা, মাথা। আচ্ছা, হদ্দে তোরা এত নাইত হডে ফস? হদ্দে নাইত ন লাগে। আরে উগ্গুর উগ্গুয়া আঁসা ফেলে, ট্রেনিং আছে। উগ্গুর উগ্গুয়া আঁসা ফেলিম। শুক্রবার দিন ফজরত ফইর ফের হালা গরি ফেলিম, উদা আঁসাইয়ুম দে। তা হদ্দে নাইত ছাড়া তো অইন্য কে আঁসাইলে ফোরায়। হদ্দে আঁরার চামড়া ইন গন্ডারর চামড়ার ডোল, এডে ফোরানি নাই। বিলেট আঁসন দিলেও ফোরাইতো ন। দুশমন রসুলর বেগ্গিন তুলি দিবার লাই আইস্যে দে, বেগ্গিন। বেগ্গিন তুলি দিবার লাই। চাল্লিশে কি? যেন আঁরাত্তে এখনো চাল্লিশে আছে। তবে তাৎপর্য বেগ্গুনে কি জানে না? ও আঁই যদি হই, ও চাল্লিশে ইবা কি? 40 দিনর দিন ফাতেহা দি দে হুজুর। ইয়ান ছাড়া আর কিছু হইত ফারিবো না? আঁই হই তুলি। মইয়তরে খাইট্টার তুলি 40 কদম মঞ্জিল গরে না ন গরে? 10 কদম বাদে বাদে খান বদলে না? 40 কদম মঞ্জিল গরে। মঞ্জিল শব্দর অর্থ অইলদে ঠিকানা। মঞ্জিল শব্দর অর্থ কি? যেন আঁরা দোয়া গরিবার সমত হই দে, আল্লাহ অনরে মঞ্জিলে মকসদত ফোঁছাই দোক। হই না ন হই? মঞ্জিল শব্দর অর্থ অইলদে ঠিকানা। হয় দে হার ঠিকানা? ধড়গানত্তুন রুহ বাইর অই গিয়ে দে, ধড় ইয়ান গিয়ে গই কবরত, রুহান বলে ওই 40 কদম মঞ্জিল গইজ্জে দে, এডে ভুতুর ঘুরি ঘুরি, ঘুরি ঘুরি থাই যায়। আতিনে দুয়ার দি খোলা ফাইলে এডে গলে ঘরত। বারিশ দি দুয়ার খোলা ফাইলে গলে। কিল্লাই? ফঅলে নামাজ ফইজ্জে দে এডে দোয়া গইজ্জে, আল্লাহুম্মাগফিরলি ওয়াল ওয়ালিদাইয়া। এন হই দোয়া গইজ্জে দে, এই কোরআন শরীফ ফরি দোয়া গইজ্জে দে, দান খায়রাত গরি দোয়া লই গইজ্জে দে। এই ইন লইবাল্লাই খুসসা বানাইয়েরে গলে বলে খুসসা। সুবহানাল্লাহ। তো এতাল্লাই আঁরার বুড়ো বুড়ি বুজুর্গ আলেম অলে হই দে মা, তোঁয়ারা আজইন্যে বেল ডুফি গেলে, আঁইডে ফানি বার মিক্কে মেলা ন দিবে, তোঁয়ারার বুড়ো বুড়ির রুহ ঘরর দুয়ার আইয়ে দে, তোঁয়ারাত্তুন সোয়াবর গাট্টি লই যাইবাল্লাই। আতিক্কে আঁইডে ফানি ইতারার গাত ফরিলে, অবুক কাঁদি কাঁদি যাইবি গই দে, বদদোয়া দি যাইবি গই দে। যেত হামাইবা হামো, লেসি ফিডি লত ফাইতা ন, বদদোয়ার মালিক অইবা দে। এতাল্লাই আজইন্যে বেল ডুফিলে, খবরদার ফানি বার দি মেলা ন দিবে। ফুরানা মাইয়াফুয়া অলে ফানি বার দি ফেলাইয়ে না? জাম ভরি রাই দি। ফজরর সূর্য উঠিয়র। আচ্ছা, ইন হইবাল্লাই। এহন ইন শিখাই দে বউরে অরি। হনে শিখাই দে? এহন অরি আছে না? ঘরত যাইছে তো অরি বউ দুনুয়া ফ্যান বিদি বলি। ঠিক আছে, ঠিক, ঠিক, ঠিক। অরি হুনলো, বউ হুনলো, হারাম যদি চিনতে। ঠোঁট বেয়াগ্গুনর কডিল্লা লাল। মরত ফোয়া বউত ভদ্র। ফোয়া ডঁর অইয়ে যেত্তে ফোয়ায় শার্ট গাত দের। হদে বউ আঁর ফোয়ায় শার্ট গাত দের, আঁই গাত দিলে কেন অইবো? আঁই আজিয়াত্তুন পাঞ্জাবি গাত দিম দে। বয়স অই উডিলে ইতারা কি গাত দে? কিয়া ফোয়ায় শার্ট গাত দের দে? মাইয়াফোয়াত্তে শরম ইয়ান নাই। ইবা যত বুড়ো অর এত ফোয়া অর, হয় তোরা লই দিয়া দিলে আল্লাহ গো তিরি ফিরি। ভদ্র অই যা গই। সময়ে সময়ে ভদ্র অই যন ফরে। কি হইতাম চাইরুন? এই যে এই আঁইডে ফানি বারে ন ফেলাই, বুড়ো বুড়ির রুহ বলে ঘরত আইয়ে, ঘরত আইয়ে। এতাল্লাই 40 দিনর দিন রুহ বলে ভিডা ছাড়ি যাইবি গই। এতাল্লাই ফাতিয়া দিয়ারে বাফে যেডিল্লা শার্ট ফিন্দি, পাঞ্জাবি ফিন্দি, এডিল্লা পাঞ্জাবি কিনিবে, এডিল্লা লুঙ্গি কিনিবে, এডিল্লা গঞ্জি কিনিবে। হুজুর যাইবে চাল্লিশে টানিবো, ইবারে ঘরর ভুতর বেগ্গিন ফিন্দাই দিবে। ফিন্দাই দেওনর মানি অইয়ে দে, তোঁয়ার বাফরে ফিন্দাই দিলে দে। ইয়া থার্ড ক্লাস হর হতিল্লা অইয়ে, মুলুই হয় দে আঁই গরিব অইলে এডিল্লা থার্ড ক্লাস ন ফিন্দি। দেওয়া যেতে লই যাই দে, খালি কি গরি দি ফেলি। ইবা বেচারার ধন দৌলত, ইবা বেচারার ভিডে, ইবারে হঅ দে লং কলট। ইন হতা অইলে, হঅ চোর ভালা গরি হুজুররে ফিন্দাই দি, তারফরে দি রান্না বান্না গরি গাট্টি বান্ধি দি, তারফর আস্তে গরি হুজুররে, বুড়ো বুড়ি অলে উজল বাত্তি জ্বালাইতো। গাঁডার আগে ফার গরাই দিলে, অর্থাৎ ভিডেত্তুন বাইর দি নেলাই দিবো দিয়া, রুহরে ইজ্জতর সহিত ফথ দিয়ারে, ইয়ান কি কিতাবত অম্বর না, ইন কুসংস্কার। ওডা, নুয়া নুয়া বাইয়ুন বাইর অইলে, রাবাইলে চুরুনি তুই গলাই দঅ, ইন কি সংস্কার না? ইন হন কিতাবত আছে দে? কোরআন শরীফত আছে না? রাবাইলে চুরুনি দিয়ে বাইয়ুন ফোয়াত। নুয়া নুয়া মরিচ বাইর অইলে ফাইস্যনি ফোয়াত, ইন কোরআন শরীফত আছে না? ইন কেনে গড়গড়াই গেল? খালি দলিল, খালি দলিল। আরে, এমা হত এলম, একবারে সুইচ গেটর ফানির ঢইল্যা বলকাত, বলকাত, বলকাত গরের। দলিল তো আনতে। তেমনই ফতুত কামাল সাব ফাইকগারি দিয়ে উগ্গো। মাইনষে ফানি খাইলে সোয়াব অইবো না ন অইবো? এতাল্লাই কি কোরআন শরীফত্তুন দলিল আনা ফরিবো না, ইঁত ফাইকগারি বেলে কোরআনর দলিল লাইবো? কুসংস্কার হইয়েরে সমাজরে নষ্ট গরি দিদ্দে, এডিল্যা হতগুন দুশমনে রসুল আছে না নাই? ইনারা সুন্নি আলেম অলে মাঠে ময়দানে হই দিয়ে, আইজ অনরা ঠিক লই দে, নইলে বেগ্গুন ইতার লই যাইলো, আঁর লই যেন ঠিক কর, ইতার লই গেল ঠিক। তো তোঁয়ারা এতাল্লাই বুড়ো বুড়ি অলে হই দে কুসা লইও, বালর ইমান বলে কচু পাতার ফানি। এনে ফরি গিয়ে। ঠিক। ইমাম শেরে বাংলা হুজুরর ঝি জামাই আল্লামা হাশিমে হইয়ে দে, সুন্নি অল হনোদিন ওয়াবির মজলিসে ন যাইবি, দুশমনে রসুলর মজলিসে ন যাইবি। এহন যদি তেলে ঠিক ক, ঘরত আইয়েরে বউ বেতুয়া ফেতে ন গিয়ে গই। দুশমনে রসুলর হনো মাহফিলত ন যাইবি। হারাম। দুশমনে রসুলর মসজিদত ন যা ফরিবে। মসজিদ ইয়ান মসজিদে দেরার। কিয়া? যে মসজিদত থিয়েরে সব সময় নবীর বিরোধিতা গরে, অলি আল্লাহর বিরোধিতা গরে, মসজিদ ইয়ানর হুকুম অইয়ে দে মসজিদে দেরার, ইয়ানর মধ্যে নামাজ ফরন হারাম। আর হনে হয় দে, এই তারা দোষ গইজ্জে রে, মসজিদে কি দোষ গইজ্জে? এইলে হয় না? আইলিত ফরিবে নামাজ, রাস্তাত ফরিবে, তয় ইনর মসজিদত ন ফরিবে। হডে সুন্নি আছে দে, আধা মুন্নি বেয়াগ্গুন। কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। তাইলে চাল্লিশে কিতাবত আছে না নাই? আছে। চাল্লিশে। 4 দিনে ইন কিতাব লেইখদে ন, 1500 বছর যিন গরি আইস্যি, ইন বেগ্গিন জায়েজ গরি আইস্যি দে। এত্তের মানুষ শরীয়তর বাদ দি ন চলে। আঁরা শিক্ষিত অইয়েরে লড়ি গেইয়ি দে। আঁরা ছোট থাকতে ভাত খাইতাম বইস্যি দে, এত্তে চেয়ার টেবিল ন আছিল। ফিরেত বই ভাত খাইতাম বেয়াগ্গুন। তার বাজি তারা হইতো, "ফুত, আত বাদ দি দিও। রানরে এরাই ফেলাইলে ফেট ডঁর অই যাইবো। আত বাদ দি দিয়ে খ, ফইল্যা লবণর মধ্যে আঙ্গুল দিয়েরে, এক্কেনে বিসমিল্লাহ হ।" বিসমিল্লাহ দি লবণ বাজাইতাম। আঁই দে বাজান, বিসমিল্লাহ দি ভাত খাইলে নয় নে লবণ কা? হদে না ফুত, লবণত তো কি আছে? নিয়ামত আছে কি? হদে ফেট যেত্তে খাইল্যা অয়, এর ভিতর কিরমি যিনে ভাত হজম গরে, ইনে যুদ্ধ গরে, এনে গরি যুদ্ধ গরে, এ টাইমত বেশি ভাত গেলে ছিঁড়ি ফেলাইবো দে, অদো অদো যাইতো ন। এতাল্লাই লবণর ফানি ফইল্যে ফুত, কিরমি বেগ্গুন সিধে অইয়ে জাগায় জাগায় ভাত ফৌঁছি যাইবো। বুড়ো বুড়ির হতা অদো অদো ন। এতাল্লাই বুড়ো বুড়ি অলে আঙ্গুলর মাথাত লবণ বাজাই বিসমিল্লাহ হইতো। ওই লবণর ফানি গিয়ে মাত্তর কিরমি বেগ্গুন সিধে অই গিয়ে। আর যুদ্ধ ন গরের, ভাত অদো অদো পজিশনে ফৌঁছি গিয়ে। এ লবণ আছে না? আছে না? নাই। খোয়াইশে বইয়েরে ভাত খাওন নাই। ভাতর বাসন টাসন বেক্কিন উদ্দে গরি টেবিলে তেরে বেলা যাত্তে মনে হয় তেলে খ। কিন্তু বুড়ো বুড়ি অলে ভাতর ডেস্কি উদ্দে ন গরে। কিল্লাই? হাদিসত আছে, আঁই হইয়ু ন। ইমাম শেরে বাংলা এনে ইবে হাদিসর আমল গইজ্জে, মূল হাদিস যিবে ওহুদর যুদ্ধর ফরে ওই দিন আঁই হইয়ুম। ইমাম শেরে বাংলা হুজুর বাড়ি মেহল, ফৈরিহাট। এডে কলেরা বেরামে মানুষ মরদ্দে, বাজি কলেরার এখন চিকিৎসা ন লাগে। এখন ঘরে ঘরে চিকিৎসা কা, স্যালাইন দিশা গরি খাইলি, মানে, ফ্লাজিল মেলাজিল খাইলি কলেরা যাগই। এত্তে কলেরা বেরামর হনো দাবাই নাই দে। যেবে ডেইয়ে বে ওই মরি গিয়ে। এইল্যা মইত্যে, মইত্যে, মইত্যে কালাচান্ডি ফার গোডা লাল অই গিয়ে গই। ইমাম শেরে বাংলা হডে জানো নি? গেত মইধ্যে বার্মা গিয়ে দে ওয়াজ গইত্যো। এত বাঙালি অল বেশি বার্মা রেঙ্গুন থাইকতো তো। ইয়ান আর দুবাই শহরত, Muscat, Oman, Qatar, Kuwait, বেকুলো যার। এত ফইসা কামাইবাল্লা যাইতো দে বার্মা, রেঙ্গুন শহরত। তে শেরে বাংলা হুজুররে ইতারা ফত্যি বছর লই যাইতো ওয়াজ গরিবাল্লাই। তে এডে মাইনষে কাঁদি কাঁদি হদ্দে, একটা মুলুই আনিলাম, ফারা বন গরাইলাম, ভিডা বন গরাইলাম, হনো রকমে কলেরা ন থামে। আঁর ঘরর উগ্গো হডে গেল গই, ইমাম শেরে বাংলা থাকিলে এক্কান না এক্কান রাস্তা ফাইতাম, সুবহানাল্লাহ। তে ইবে আইস্যে। আইস্যে এব্বারে বেয়াগ্গুনে বাড়ি ঘিরি ফেলি, অ বাজান, অ বাজান বাঁচাও, অবস্থা ভয়াবহ। এনে নিলি। এই, তোরা দুইজন যা। ওই আটাজারি গরুয়াড়া মাদ্রাসা আছে দে, হুজুরে নাম দিয়ে দে গরুয়াড়া মাদ্রাসা। আটাজারি মাদ্রাসা। গরুয়াড়া মাদ্রাসা, তুই উগ্গো গরু লইয়া গোডা, 2 মনি, 2 মনি। উগ্গো লইয়া গই। তই উগ্গোরে উগ্গো হদ্দে, উগ্গো হদ্দে আর উগ্গোরে হদ্দে, আচ্ছা, গরু ছল বলে জরন মানা, হুজুর ইনকে হ। তোরা হদ্দে তুই কেন ফাক্কা ওয়াবি ফাল্লার ওরা। হুজুর যেন কই এন উনিবি দেন, গেডা এখতলাফ কিল্লাই গরর? গরু উগ্গো লই আইস্যি। গরু উগ্গো লই আইস্যি। আনিয়েরে ইবে উডানত তিয়া গরাইয়ে, মুলই অলরে হদ্দে তোরা 10 শত ফর, কোরআন শরীফ তেলাওয়াত গর, আর গুনরে হদ্দে তোরা চুলো টুলো তৈয়ার গর, আর কিয়ারে হদ্দে তোরা গরুয়া জরা। তে হদ্দে লছি লই ফেলা, লছি লই ফেলা। হদ্দে হুজুর ন যাইবো গই? হদ্দে না, লই ফেলা। গরুত্তুন লছি লই ফেলি। অন অন চাইরো ঠেং চেক্কারা গির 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 হাঁফের গরু ইবে। হুজুর যেতে ঢাকে গেইয়ে, ধরাত গরি গরু ইবে লুডি গেইয়ে। আর জনে হদ্দে উদো হুন্দর, হুন্দর, হুন্দর ওডো। ফিডি দি ধরন ফইত্তো না, হুন্দর। হুজুরে বিসমিল্লাহ, আল্লাহু আকবার দি জরাই। জরাই রান্না বান্না গরি ফেলি। তে আর জনে হদ্দে হুজুর, হদ্দে ওডে ন মাতিস, ফরে হইয়ুম বিয়াগিন, ন মাতিস। রান্না বান্না গর। রান্না বান্না গইজ্জে, ফাতিয়া দি হুজুর ডেকর সামনে আইয়েরে, এক্কিনি গরি ডেকরে উইদ্দা গরি এদ্দুর। ফাতিয়া দি দি থিয়াইয়েরে। ফাতিয়া দি হইয়ে দে মেহলবাসী যেট্টা আছে, বেগ্গুনর ঘরত্তুন ডেকচি ফাতিল আনতো হ, এত্তুন তবরুক দে, কলেরা অইয়ে দে ইতারত বন্ধ অই যাইবো, আর ন অয় দে ইতারত অইতো ন। সুবহানাল্লাহ। ইমাম সাহেব বাংলা হন। হদ্দে, আচ্ছা, মেহল গোডা দ দিতাম হর, 2 মন আন্তাজ গোস্ত, কেন অইবো ইয়া? আর জনে হদ্দে তুই ওয়াবি ফাল্লার। তুই আর নইলে হুজুরে হই দিয়ে নুন আর কাঙ্গা খস। বেশি চিন্তা গরন ভালা ন। এই ডেকর উইদ্দা ন গরে, তোরা, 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 তোরা গরি দিয়ে দে। গোডা মেহলবাসীরে দি, যেতেক্কিন গোস্ত আছিল ডেকত, এতাই ন দঅ দরগি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন্নবী, হায়াতুন নবী, আহলে সুন্নাত ওয়াল জামাত, হযরত আলহাজ মাওলানা আবুল কালাম বায়ানী সাহেব। সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে টুকরো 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 গইত্তে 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 70 টুকরো গইজ্জে। আল্লার নবী লাশ তোয়াইনি আনিয়েরে টুকরো বিয়াগিন বাজাই বাজাই দি সুন্দর গরি ডাঁডো গরি কফন দি বাঁধি দফন গইজ্জে যে এখনো 15 আত লাম্বা অইবো কবর শরীফ ইবে হযরত সৈয়দনা আমির হামজার ওহদর ফাআরর কিনারে। তই হুজুরে বেশি হাইন্দি। তো ফজর নামাজ ফরি 3 দিন উপর্যুপরি জিয়ারতত গিয়ে হুজুর। মসজিদে নববীত্তুন 3 মাইল ফথ আঁডিয়েরে গিয়ে দে, উয়ার সাহাবা অল গিয়ে। 3 দিন উরে উরে গিয়ে। 4 দিনর দিন উট লইয়ে, ভেড়া দুম্বা লইয়ে, ডেকচি ফাতিলা লইয়ে, রান্না বান্নার সরঞ্জাম বেগ্গিন লইয়ে, এরা সাহাবা অলরে হদ্দে, সাহাবা, উট জবে গরো, ছঅল জবে গরো, দুম্বা জবে গরো, রান্না বান্না গরো, আর কে 10 শত ফরো, আর কে মিলাদ কিয়াম ফরো, বেগ্গিন শেষে আল্লার নবী ইক্কিনি গরি ডেক খলাইয়েরে ফাতিয়া দি, থিয়াইয়েরে ফাতিয়া দি, হদ্দে এলা হাবাইতে থাকো, এলা হাবাইতে থাকো। সাহাবা ফুছার লদ্দে, রসুল, ডেক উইদ্দা গইল্লে কি অইবো? হইয়ে দে ঢাকনা উইদ্দা গরি ফেলাইলে বরকত যাইবো গই। এতাল্লাই বরকত থাইবাল্লাই ঢাকনা অদ্দক উইদ্দা গরিবা দে। এই হাদিসর আমল গইত্তো যাইয়েরে ফুরানা বুড়া বুড়ি মুরব্বি অলে যতক্ষণ ভাত বাইজ্জে ডেকচিত্তুন উইদ্দা ন গরে, আদ্দান আন্দাজ উইদ্দা গরি হাঁড়ি দিয়েরে ভাতেত্তুন গুতে গুতে লইয়ে দে, উইদ্দা ন গরে, কে উইদ্দা গইল্লে বরকত যাইবো গই দে। বড় গরি হঅ, সুবহানাল্লাহ। আজিয়া দেশ বিদেশত্তুন আয়, আমেরিকাত্তুন, লন্ডনত্তুন, এই লেন্ডার গুষ্টিতে যিন দেইক্কে, ইন আমল গরের, আঁরা তো টেবিলর মাঝে বেগ্গিন উইদ্দা গরি দি। অনে? তই আঁরা হাদিসর উঅরে আমল গরি। যিন কিতাবত আছে, ইন কুসংস্কার হঅর, আর আমেরিকা লন্ডনি অলর চোয়াছা, ইন সংস্কার ন মুলই। এতল্লা শাররুশ শারারে শারারুল উলামা, খাইরুল খিয়ারে খিয়ারুল উলামা। জাহান্নামি দল অইয়ে দে ফইল্লা নম্বরত মুলইর দল, আবার বিয়স্তি অইয়ে দে মুলইর দল। কিল্লে? মুলই ন তাইলে শরীয়ত তাজা থাইকতো ন, তাইবো না? তাইবো না? আকদ হনে ফরাইবো, জুমা হনে ফরাইবো, মাদ্রাসাত ফোয়ালরে কিতাবর এলম হনে দিবো? দিন ধর্ম ধরি রইয়ে দে আলেম অলে। আবার হদুগুন জালেম অইয়ে আলেমর নামে, ইউনর মুখত মাঝে সবসময় মিলাদুন্নবী কুসংস্কার। এই কিরাম হয় যে জুলুস কুসংস্কার, 4 দিনে চাল্লিশে কুসংস্কার, বেয়াগ্গিন কুসংস্কার। সংস্কার এক্কানও নাই। কিন্তু কুসংস্কার হইবার লাই আঁরার সামনে ন অইয়ে। আঁরার সামনে ন অইয়ে। বাদ দি হবি দিয়ে, দেবে দে খালি বাদ দি আঁর সমালোচনা চার দোয়ানে, চার দোয়ানে চলিবো। গাইল দিয়ে হবি দে। কিয়র গাইল দিয়ে? আঁই কিয়রে হাঙ্কির ফড়ক কিনে? তো গাইল কিয়র? হ্যাঁ। দুশমনে রসুল। ইমানদার হিসাবে থাকো, বাল মুলই ফরক ন গইজ্জো। উগ্গা বাল মানুষ মরি গিয়ে, সুসিক্কা খালা। গোসল গরানোর ফরে চেহারা ইয়ান খাসি অলই ডইল্যা অইয়ে। তে উগ্গা উগ্গা হদ্দে ফাতেমার বাপ, ফল্লা বড় এবাদত বন্দেগি ন গইত্তো। চেহারা কেনে ডইল্যা অলই ডইল্যা অইল? হদ্দে ভাই, আজরাইল ইমানদার ন নে? আজরাইল কি? ইমানদার ন নে? ইমান ইয়ানে তোর দৌলত। ইমানর লয় আমল থাকিলে নূরুন আলা নূর, তবকা বাড়িবো দে। কিন্তু বেহেস্ত ফাইবাল্লাই ইমান শর্ত, বেইমানর লাই বেহেস্ত নাই। বেইমানর লাই বেহেস্ত নাই। ইমানদার মারা গেলে বাবানে মাফতুহানে মিনাল জান্নাহ। আল্লাহর বলে খবর দিয়েরে আই ফেলাইলি, 40 কদম আই ফেলাইলি, এই ফেরেশতা অলে জন্নতর লাই দুইয়ান রাস্তা গরি দিবো, রাস্তা। হদ্দে তই এক দুঁরে খুশি বেহেস্ত যাবি গই। বেহেস্ত বেড়াই টেড়াই এরে কবর যেত্তে আইস্যে, দেখের দে কবরও বেহেস্ত, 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 কবরও বেহেস্ত। এই কিয়ামত ফইজ্জন্ত আরেক্কান বেহেস্ত ফাইবার আগে ইমানদাররে এই কবর ফইজ্জন্ত আল্লায় বেহেস্ত ফরিণত গরি দে। কিন্তু আঁরা হইদ্দে, আঁর বাফর কবরত 30 ফুট ফানি গলইয়ে, আঁর বাফর কবরর উদ্দি বটগাছ উডি চিবি ধইজ্জে, ইন আঁরা হইদ্দে। তোঁয়ার বাফ এন হাম গরি গেইয়ে দে, নবীর আশেক আছিল দে, ইবার কবররে বেহেস্ত বানাই দুনিয়াত্তুন গেইয়ে গই। তাহলে অলি আল্লাহর দামানত থাকিবেন। আঁই অনরারে অনুরোধ গইজ্জুম, হযরত বনশাহ আউলিয়া রহমতুল্লাহ আলাইহির মাজার সংস্কার গরিবেন, গায়েবত্তুন অই যাইবো গই। রাস্তা উগ্গিন সংস্কার গরিবেন, ফথর মাঝে এক্কান সুন্দর গরি গেইট গরিবেন। ইয়ান এই এলাকার মানুষর লাই গৌরব। ও অনরার বাড়ি হডে? হযরত মনশা আউলিয়ার বাড়ির ঢাকে। ঠিক নে? আর ফরিচয় দিবার আর কিছু লাগিব না? তো ইবারে জঙ্গলর ভুতর জীবন ভর বেফরি রই দেরি। কিন্তু অনে এজাজত লঅ না। আলেম ওলামা দিয়েরে, বুজুর্গ আলেম ওলামা দিয়ে এজাজত লঅ না। আজি আঁরা সাদেক শাহর মাজার গইজ্জি দে, এই মাজারর কারণে ইতাক্কান দাখিল ফইজ্জন্ত মাদ্রাসা চলের, মসজিদ চলের। কালু শাহর মাজারর উছিলা দি ফাজেল ফইজ্জন্ত এক্কান মাদ্রাসা চলের, মসজিদ চলের। এই অলি আল্লাহ ইবার উছিলা দি, দেইবা দে আঁর কামাল সাব তারা যদি এক্কান মাদ্রাসা গরে, দেইবা দে কে জাগা দি ফেলার, কে বিল্ডিং দি ফেলার। কিয়া? এই গুরা গুরা ফোয়াইন যদি কামাল সাব তারা ধরি ন রাইকতো, এইন ওয়াবি অলে নিতো গই, নিতো না ন নিতো? তই এর বেত দি ফিডি ফিডি হইতো, ওরস খাবি নে, ওরসত যাবি নে? আর আঁরার গুনরে লাইন ধরি থিয়া গরাইয়েরে কি হর? সবসে আওলা, সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں عالم سب سے আঁর নবীরে ডাকের না আরো গুরা ফোয়ালে? এই মাসুম বাইচ্চা ইউনে আইয়েরে নবীরে ডাকিবো। সিরা বুগুত লই, কোরআন শরীফ বুগুত লই, বাড়িত্তুন বাইর অই আইস্তে বলে, এলাকার মাঝে যেতুগুন কবর আছে, يرفع العذاب تلك القرية 40 يوما। ওই গ্রামত যেতুগুন কবর আছে, সমস্ত কবরর আজাব বলে 40 দিনর লাই খোদায় মাফ গরি দে দে, এই মাসুম বাইচ্চা অলে সিরা কোরআন শরীফ বুগুত লই আইলে। ইবা এই উদ্যোগ লইয়েরে গইজ্জে বুলি সুন্নি নুরানি বোর্ডত্তুন এজাজত লই জামিয়ার আদলে এত্তুন ফরিলে ফইন জামিয়াত যে টিকি যাইবো গই। কিল্লাই জামিয়ার নেসাবি নালি দিয়ে। আঁর মুর্শিদে করিম হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা, এই যে বছর যাইবো গই, ইয়ার আগর বছর, এই নইমি সাব তারা বেগ্গুনে ডাইক্কি। জামিয়ার বারান্দা, মসজিদর বারান্দা বিরাট আছিল। তে হদ্দে, এই একদল ওয়াবি বানাও, একদল সুন্নি বানাও। কিছু কিছু বিষয়র মোনাজারা বাজাই দাও, আঁই এক্কানা উনি। তে মোনাজারা গইত্তে গইত্তে গইত্তে, অথচ এহন জামিয়ার ফোয়া। কিছুক্ষণর লাই ওয়াবি অই দেরি। এডে ওয়াবি জিতি গিয়ে, সুন্নি উডি গিয়ে। হুজুরর চেহারা মলিন অই গিয়ে। চেহারা যেত্তে মলিন অইয়ে, ডরে কে মাতি ন ফারের। নইমি সাব হুজুরে, হুজুর, আঁরা বউত মুশকিলত ফইজ্জি। সরকারি নেসাব ফরাইতাম যাইয়েরে, আঁরার ফোয়া এডিক্কে দুর্বল অইয়ে। আঁরা সরকারত্তুন বেতন হাই। তে হুজুর কেবলা হদ্দে, নঈমী সাহেব, देखो, आप लोग कुरान पढ़ाते हैं, हदीस पढ़ाते हैं, तफसीर पढ़ाते हैं, लेकिन आपके बाद कौन पढ़ाएगा कुरान और हदीस? ठीक है, सरकार से तनख्वाह लेते हो, ले लो, सरकारी निसाब भी पढ़ो, लेकिन उस पर और भी फनूनात इजाफा करो और जामिया की मुदर्रिसीन और मुहद्दिसीन को काफी तनख्वाह दिया करो, क्योंकि दूसरी तरफ नजर उठा के नहीं देखे। হুজুরে হদ্দে, ফনুনাত, ফনুনাত মানি উর্দু, ফার্সি, নহু, সরফ, বালাগত, ফসাহত, যিনর দ্বারায় শক্ত আলেম অয়, এডিল্লা কিতাব ইন ফরো, যেট্টা শিক্ষক সরকারি, এট্টা বেসরকারি শিক্ষক লাগো, বেতন জামিয়া দিবো, জামিয়ার বেতন আল্লাহ রসুলত্তুন আঁর বাজানে খুঁজি লই। সুবহানাল্লাহ, সুবহানাল্লাহ। জামিয়ার ফোয়া অলে মাইর দঅ ন যায়। ওয়াবি অলগুন তো বাজারত গেলে গই, তোরা বাইয়িনর, তোরা বুলর, তোরা আলুর। জামিয়ার ফোয়া মাইর দঅ ন যায়। গাউসিয়া কমিটির ভাই অলে বাদশার মতো টিঁয়া লয় দে। টিঁয়া লইতে গেলে কি আর এডে চা ছাড়া আইস্তো ন দে টিঁয়া বেটি। টিঁয়া লতে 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 ঠালাই ফেলি দে। এক্কান জামিয়া দি 250 জামিয়া চলের সমগ্র বাংলাদেশত, 250। বড় গরি হঅ সুবহান। নারায়ে তাকবীর, নারায়ে রিসালাত, হযরত আব্দুল কাদের জিলানী, মহান ওলি হযরত খাজা মঈনুদ্দিন চিশতি, শাহেনশাহে সিরকট, জিন্দাবাদ। কমিটি বাংলাদেশ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। তাই অনরারে বুঝাইতাম চাইদ্দে, এলম আছে জামিয়াত। এই জামিয়ার আদলে যে নেসাব আছে, এই নেসাব আঁর কামাল সাব আইন্যে দে আঁরে দেখাইয়ে, হদ্দে হুজুর আঁরা ক্লাস যিবা বাড়িবো, ইবা বাড়াই ন থাকিম। চাই হদ্দুর লত বাড়াইত পারি, আল্লাহ যদি ঘরর ব্যবস্থা গরে, জাগার ব্যবস্থা গরে, তইলে এই হিসাবে তেঁইরে সহযোগিতা গরিবেন, অনরা বেগ্গুনে মিলি, ফাইল্লে আঁর মনসা শাহ হুজুর কেবলার, মনসা বাজির পাশে যদি হনো মাদ্রাসা বাঁধিবার জাগা থাকে, বেশি কবুল অইবো, হুজুর বেশি খুশি অইবো। একবারে এই মাঝে এক্কান মাদ্রাসা সুন্দর গরি গরি দিলে এই জামিয়ার আদলে চলিবো। আর আঁরার এই গুরা গুরা ফোয়া দুশমনে রসুল অলে নিত ফাইত্তো ন, নিত ফাইল্লে এই ছোড হালে ব্রেন ওয়াশ গরি দিলে ইতারে আর সুন্নি বানান সম্ভব অইতো ন। ঠিক, ঠিক, ঠিক। এতাল্লাই এক্কানা ফোয়াছা ধরি রাইবাল্লাই, ছোড ফোয়ালারে ব্রেন ওয়াশ গরি দিবো দে এতাল্লাই, ইতারার হাম অইয়্যে দে জাগায় জাগায় ঘর ভাড়া গরি গরি ফোয়া ফরন। এতাল্লাই আঁরা সুন্নি অলে, আঁর জুবাইর সাবরে আল্লায় রহমত গরক, তে নিজে চঅরিয়ান ফইয্যন্ত ছাড়ি দি, সুন্নি নুরানি বোর্ড খুলি, সমগ্র চট্টগ্রামত কয়েক হাজার মাদ্রাসা এহন দি ফেলি, ওয়াবি অলল্লাই এটম বোম অই লই, বিয়ানীসার ওয়াইন ন লাগের আর, সুন্নি নুরানি বোর্ড ইয়ান এটম বোম অই লই। হদ্দে আঁরা যিয়ান নুরানি হইয়েরে সুন্নিরে ধুকা দিতাম চাইলাম ইয়ান আর ন ফারের। ইয়ান ইতারা নুরানি হইলে নূর অইবো না? ইতারা ফান খায় দে জর্দা ইনরে নুরানি জর্দা হয়। অয় না? মানে আতাশ টুয়া কুড়ো দিয়েরে বেড়া দিলে ইয়ান নুরানি মাদ্রাসা। কিন্তু যেবা আছা আছা নূর, এই নবীরে হয় দে মেডি। ঠিক না বেঠিক? নবীরে নূর হইবাল্লাই রাজি নাই। মাদ্রাসারে নূর হইবেল্লাই? জর্দা খাই দি নূর। ন দেহ? ফত্যেক ওয়াবির গালর মাঝে নুরানি জর্দা খায়, একবারে ঠোঁটরে বুলবুলির ফড়ির ডইল্যা গরি গেইয়ে। বুইজ্জো? ইউনে। আঁই দে ওডে এত নুরানি কিল্লাই হস? তোরার গালর বাঁশ দূর অইবেল্লাইও নকল অইলে নকল অইলি, তোর নূর আসল অই ন ফারে। আর আসল নূর আসল অইলে জাহান্নামি ন অইতি, জন্নতি অই যাইতি। ঠিক না ঠিক? তেই নুরানি হই সুন্নিরে দুকত ফেলাইয়ে। লই যাইয়েরে হদে, মেজদানো ন যাবি, ওরসত ন যাবি, 4 দিন্যা ন খাবি, চাল্লিশে ন গরিবি, এইন হই হইয়েরে গুরা গুরা ফোয়ার ব্রেন ওয়াশ গরে। আল্লাহ তৌফিক দিয়ে দে, মাওলানা কামাল সাব তারা সুযোগ অইয়ে বুলি এক্কান মাদ্রাসার ব্যবস্থা গইজ্জে। আঁই ওয়াইজে আলেম, আঁর দ্বারা যখন আগে এক্কান মাদ্রাসা ন অয়। এনে আঁরার এলাকাত যা মাদ্রাসা অইয়ে, বেগ্গিনত মোটা অঙ্কর দানও গইজ্জি, ইন মাঝে কমিটিত আছি, খাটনি দির, কিন্তু নিজে এক্কান মাদ্রাসা ন গরি ন ফারির দিন। আঁই একজন হুইক্কা গইজ্জুম, সংসারর চাপ, ওয়াইজর চাপ, মাদ্রাসার চঅরি, একটা মিনিট রেস্ট নাই। খালি এই 2 দিন বাঁশখালীত্তুন আইস্যি দে 3:30টা, রাইতর 3:30টা রাঙ্গুনিয়া। ইয়া মাইক দিয়ে দে 11টায়, দিবে হই দে 10টায়। তে 1টা ফইয্যন্ত ওয়াইজ ন গইল্লেও মাইনষে হর কি আঁরে। তাই যাইতে যাইতে 3টে। তার ঘুম হডে, ফজরর চঅরি। প্রিন্সিপাল সাবরে হই দে, হুজুর, আঁরে কাইল এক্কিনি ছুটি দন না। হদে বাড়ি ভাই, আইয়েরে 2 ঘন্টা অইলে গর, তারপরে যাইগই। তাইলে মিন্নত অর, বয়সে আর চাপ সইজ্য গরি ন ফারে। বয়সর কারণে আর চাপ সইজ্য গরি ন ফারে। তারপরও গরি চাই, ওয়াইজ ন গরি। ওয়াইজ গইজ্জি, 2 ঘন্টা গইজ্জি। দুইয়ান গইল্লে 4 ঘন্টা গইজ্জি। আল্লাহ গরে হুজুরে দোয়া গইজ্জি, হুজুরর মাজারত। তে অনরা দোয়া গরিবেন, আঁই অনরা দোয়া গরির। সব সময় ভালা কাম গরিবেন। আল্লাহর কাছে হইবে দে, আল্লাহ, আঁই কিয়র ক্ষতি গইত্তাম ন। অন্তত পক্ষে লাভ গরি ন ফাইল্লেও আল্লাহ, আঁই কিয়র ক্ষতি গইত্তাম ন। এন হই নিজরে শুদ্ধ গরি চলিলে আল্লাহ আসমানি বালা, জমিনি বালা, হাওয়াই বালা, বেগ্গিনত্তুন অনরে হেফাজত গরি, ইমানর সাথে তলব গরি, মর্দ মুজাহিদ হিসাবে ইমানদারর কাতারত তুলি দিবো, বড় গরি কসম। আর আঁরা এন সারগই দি, বাফর ফিছেদি লাড়ে দি। ফোয়া অইয়েরে বাফর ফিছেদি কি দি? আঁরা তোর ভালা মানুষ আঁরা। ফোয়া অইয়েরে বাফর ফিছেদি লাড়ে দি আঁরা। আঁরা এডে উগ্গো বাফরে খুব মাইজ্জে দে, এডে দি, আঁই ওয়াজ গরি নি দে আমার এড, বুড়ো অইবে সমাজর বাছা মানুষ। কানতে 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 চোগুর ফানি ফরের। ওয়াজর শেষে হইলাম দে, বা, তুঁই এত কান্দা কান্দিলে কিল্লাই? হদে হুজুর এইসো। খোফ অইবে গলি গুদি। কামারর মাঝে কাডি ফেলার দে সম্পত্তি ন দে বলে বাফরে। তারা মানুষ এইল্যা কি? বাফর ফিছেদি লাড়ে দে। কুন্নু আসাইচ্ছা অইবে, সাইচ্ছা ন। আস্তে সময় গোস্ত ছিঁড়ি যাইবা। আস্তাগফিরুল্লাহ আল-আযীম। এই সমস্ত জানোয়ার, জালেমত্তুন আল্লাহ আঁরারে হেফাজত গরক, আমিন হঅ। আল্লাহ আঁরারে হেফাজত গরক, আমিন হঅ। এই দেশত উগ্গো ভালা আলেম ওলামা থাইলে দেশর উন্নতি। হুজুর ইবে ফুরা এই ফটিয়া বেড়াই বেড়াই ওয়াজ গরে। আর মাওলানা কামাল সাব তারা শায়েরে আহলে সুন্নত। আবার ভালো আলেম, জামির স্টুডেন্ট, ইউনরে লই সমাজর কেন উন্নতি গরিবে, বা আর মনসাবাজির কেন গরি আর এক্কানা সংস্কার গরিবে, এবার উসিলায় এক্কান ফাজেল মাদ্রাসা চলিবো, ফাজেল মাদ্রাসা, মসজিদ অইবো বিরাট সুন্দর সুন্দর, এলাকা আরো সুন্দর অইবো। এই এলাকার মাইনষর লই মাইনষে আত্মীয়তা গরিবাল্লাই খুশি অইবো। হইবো দে আঁই আঁর ফোয়াল্লাই বউ আনি দি, হযরত মনসা শাহ রহমতুল্লাহ আলাইহির মাজারর ফাশত্তুন। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ অনরারে হায়াতে তৈয়বা দান গরক। এই ওরসান প্রত্যেক বছর জারি রাখিবেন, যদি ফারন মেলাইন তুলি দিবেন। না বলে এডে মেলা নাই, মেলা বই দে ডেঁডা অকলর কীর্তন গায় দে এডে, ডেঁডা অকলে ফাল্টুই গরে দে এডে। ওরস শরীফত কির মেলা? খবরদার, আগামী বছর আনিবি অউর লাগাই দি ফুরি ফেলিয়ুম। আতালা দি তারাত্তুন চাঁদা লই ফানলার। দোয়ানদার অকলত্তুন চাঁদা লই ফানলার। নইলে মেলা কিয়র আবার? মেলা শরীয়তত আছে নাকি? তই মেলা কি? মেলা টেলা তুলি দিবেন। শরীয়ত সম্মত ওয়াজ চলিবো, ভালা ভালা আলেম অকলে ওয়াজ গরিবো, মিলাদ কিয়ামর পর তবরুক বিতরণ গরিবেন। ইনশাআল্লাহ, আল্লাহ ইনর বরকত দি অনরা ফুজ্জি লইয়েরে বুক জুড়াই থাইত ফারিবেন। ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো, জটিল কঠিন বেরামত্তুন আল্লাহ সেবা গরিবো। আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরক। আব্বাজান, কিছু হইয়েরে মিলাদ গরি দঅ। আচ্ছা, এক্কান হতা হই, আগামী 10ই মাঘ, হযরত কেবলায়ে আলম জনাবে আহমদুল্লাহ মাইজভান্ডারী কেবলায়ে কাবার ওরস শরীফ, এই এলাকার যারা মাইজভান্ডারী কমিটি অল আছে, ইতারা আঁর মাধ্যমে অনরারে দাওয়াত দিবাল্লাই হইয়ে। আইচ্ছা, সূর্য উডিলে আঁধাইয়ে হইত ফারে না ন ফারে? কিয়া? ইতে সূর্য ন দেহক, এডে তাপ বাজে না ন বাজে? তে হযরত কেবলা এন সূর্য দে, মারেফতর শরীয়তর এত বড় সূর্য দে, ইবারে এডে দহর দিয়া ন ফারে। দহর ছাড়া যার দিয়ে হজম গইত্তে হষ্ট অর। এতাল্লাই তই তারার মনে ন মারে দে দহর দিতে হঅর দেরি। এডে দহর দিয়া ন ফারে, সূর্য উডিলে আঁধাইয়েও দেখে। হযরত কেবলার ওরসে চট্টগ্রামর সুন্নি অলরে তাজা গরি ফেলায়। জামিয়ার জুলুসে চট্টগ্রামর সুন্নি অলরে তাজা গরি ফেলায়, ঠিক না বেঠিক? আল্লাহ কবুল গরক, আমিন।